ओके ఓకే ఈ రోజు మనం చెప్పుకునేది ఏంటండి ఇన్సర్ట్ ట్యాబ్ ఇన్సర్ట్ ట్యాబ్ లో కూడా మన హోమ్ ట్యాబ్ లో ఎలా అయితే గ్రూప్స్ ఉన్నాయో ఇన్సర్ట్ ట్యాబ్ లో కూడా మన గ్రూప్స్ ఉంటాయండి సో ఇక్కడ గ్రూప్స్ చూస్తే మీకు చూడండి ఫస్ట్ గ్రూప్ ఏంటండి పేజెస్ నెక్స్ట్ గ్రూప్ టేబుల్స్ అలానే ఇల్లస్ట్రేషన్స్ అలానే యాడ్ఇన్స్ అలానే మీడియా లింక్స్ కామెంట్స్ హెడర్ ఫోటర్ టెక్స్ట్ ఓకేనా ఇలా మనకి డిఫరెంట్ గ్రూప్స్ ఉన్నాయి सो इन मन फस्ट ग्रूप गुरी पेजेस सो पेजेस अंटेवे कदा पेजेस इप्ड मन वैट स्पेस केज अवना का सो इपड़ पेज चूँ डिक्री सैज डिक्रीजा क्लियर पेज ला को इधक पेज अवना चूँ इदक पेज इन मन दर ए पेजेस उन्यानी सिंगि पेज उवना का सो इपड़ सिंगल पेज मन कवर पेज ऐ मार्च अंत फर एग्जांपल ने डॉक्यूमेंट प्रिपेर चेस्ना बुक् पब्लिश सो आुक् कवर पेज इवाल कवर पेज अंटे फर एग्जांपल एदना बुक् मन फर्स्ट स्टार्टिंग चूस्ते अट्रैक्टिव कवर पेज उ चूसरा दानिलो हेडिंग्स उ अब्स्ट्रैक्ट उ डायग्राम्स विधा कवर पेज अने अला मन बुक् पेपर नि फस्ट पेज ऐसी प्रिपेर बुक् अब इला नार्मल ऐ वैट पेज ऐसा अट्राक्टिव कवर पेज ऐसा सो दट कवर पेज चूडगा अंदर की अर्थम असल बेसिक बुक् सो आटोमेट अट्राक्टिव आटोमेट अभी बहुत कदा फस्ट पेज सो अला नैन कवर पेज कटेटपुर इक चूँ इन सैटो इकड़ेमी कवर पेज कदा पक्न मन के एरो मार्क कदा ड्रॉप डाउन बटन अभी क्लिक क्लिक मन के डिफरेंट टाइप्स ऑफ कवर पेजेस वस्ता चूँ इकड़े मन डिफरेंट टाइप्स ऑफ कवर पेजेस वा सो वीट मन सेलेक्ट चूसरा वीट मन सेलेक्ट चूसरा डिफरेंट टाइप ऑफ कवर पेजेस सो ई कवर पेजेस कवर पेज मैं सेलेक्ट फॉर एग्जांपल कवर पेज अट्रैक्टिव क्लिक क्लिक चूसरा कवर पेज फर्स्ट पेज इकड़े कवर पेज वाँनी मन की टाइटल अड़े डिफॉल्ट मन बुक मन टाइटल मन टाइप चूसरा इकड़ मन के इयर अड़ी कदा सो ने इयर 2020 अ ओके डॉक्यूमेंट टाइटल इप्पुडु फॉर एग्जांपल बुक पब्लिश आ बुक एमएस ऑफिस इकड़ा डॉक्यूमेंट टाइटल कदा सो ना डॉक्यूमेंट टाइटल मन एमएस ऑफिस कदा सो एमएस ऑफिस ओके डॉक्यूमेंट टाइटल कवर पेज काबट्टी स्टार्टिंग ना बुक ओपन चेयगाने फर्स्ट कवर पेज इदे उंडाली ओपन चेयकुंडाने ओके नेक्स्ट इक्कड़ चूडंडी इक नार्मल गा एदो कंपनी नेम अनि अडुगुतुंदी सो नेनु एपीएसएससीसी अनि इस्तानु ओके ना समथिंग अला एदो समथिंग मनं पब्लिश चेस्तुन्नट्टुगा अड्रस गानी एदैना समथिंग चूसारा इप्पुडु ना कवर पेज वच्चेसिंदी इदि नेनु फर्स्ट पेज गा पेट्टेसुकुंटानु अन्नमाट नेक्स्ट रिमेनिंग पेजेस मैटर अंदर उ टापिक अवी पब्लिश सो अला मन कवर पेज अनेचे ओके ना इपड़ी कवर पेज नार्चाल मल्ल अगेन नैन इनसर्ट वो चूँ मल्ल अगेन कवर पेज ड्राप डाउन बटन क्लिक इंको कवर पेज तीस सो इक चूँ कवर पेज बहुत चूँ आ कवर पेज अप्लाई मन अवना सो अला कवर पेज इक चूसरा मन के कवर पेज अप्लाई अंट हेडिंग्स उूसरा सब टाइटल अड़ती एक्स्ट्रा मन मुझे कवर पेज ओनली हेडिंग अड्रस अड़ी इक सब टाइटल अड़ती सो इप सब टाइटल मन की एमएस वर्ड अभी मन इच्छुक चूसरा इला ने कवर पेज इंका वेरे कवर पेज चेना अगेन इनसेट लोक वेली इक्कड़ मन डिफॉल्ट कवर पेजेस
ఇది బాగుందనుకోండి ఇది తీసుకో చూసారా అది తీసుకోగానే అది వచ్చేసింది అంటే ఇందులో ఏంటి ఓన్లీ మళ్ళీ హెడ్డింగ్ ఏ తీసుకుంది కొన్నిట్లో సబ్ హెడ్డింగ్ అడుగుతుంది కొన్నిట్లో మెయిన్ హెడ్డింగ్ అడుగుతుంది మనం ఇచ్చిన డేటా మాత్రం మారట్లేదు చూడండి చూసారా కవర్ పేజ్ ఒకటే మారుతుంది మనం ఆల్రెడీ ఎంఎస్ ఆఫీస్ అండ్ ఫస్ట్ కవర్ పేజ్ లో టైప్ చేశాం కదా అది యాజ్ ఇట్ ఇస్ గా ఉండిపోయింది చూసారా ఫర్ ఎగ్జాంపుల్ ఇంకో కవర్ పేజ్ చెక్ చేద్దాం ఇది ఇది చూద్దాం చూసారా మన ఇచ్చిన ఎంఎస్ ఆఫీస్ వచ్చింది ఎంఎస్ వర్డ్ వచ్చింది అంటే కవర్ పేజ్ స్టైల్ మాత్రమే చేంజ్ అవుతుంది కవర్ పేజ్ చేంజ్ అవ్వట్లేదు చూసారా ఇక్కడ ఎక్స్ట్రాగా మనకి కంపెనీ అడ్రస్ కూడా యాడ్ అయ్యింది చూసారా ఇక్కడ కంపెనీ అడ్రస్ కావాలంటే మనం టైప్ చేసుకోవచ్చు అలా డిఫరెంట్ టైప్ ఆఫ్ కవర్ పేజెస్ కవర్ పేజ్ అంటే మెయిన్ గా ఏంటి అంటే మనం మనకు నచ్చిన కవర్ పేజ్ ని పెట్టుకోవచ్చు స్టార్టింగ్ పేజ్ కొంచెం అట్రాక్టివ్ గా ఉండాలి స్టార్టింగ్ పేజ్ కూడా వైట్ పేజ్ లో ఎందుకు నేను పెట్టుకోవాలి అనుకునేటప్పుడు మనం పెట్టుకొని ఒక బుక్ లాగా దాన్ని పబ్లిష్ చేసుకోవచ్చు అవునా కదా సో దానికోసం మనం మెయిన్ గా యూజ్ చేసేదే కవర్ పేజ్ అన్నమాట ఓకేనా లేదు ఇలా ఎందుకు నేను ఇక్కడ ఇచ్చిందే నేను ఎందుకు యూజ్ చేయాలి అంటే మన ఓన్ గా కూడా మనం కవర్ పేజెస్ పెట్టుకోవచ్చు అది ఎలా అంటే జస్ట్ సెకండ్ మీకు వేరే స్క్రీన్ షేర్ చేస్తా ఎందుకో చాలా మంది హ్యాండ్స్ రైజ్ చేస్తున్నారు ఒకసారి చెప్పండి అమ్మా ఎందుకు హ్యాండ్స్ రైజ్ చేస్తున్నారు మెసేజ్ పెట్టండి ఎనేబుల్ చేసిన ఓకే ఓకే భారతి ఐ విల్ కంటిన్యూ ఇప్పుడు చూడండి ఇది ఈ కవర్ పేజ్ నా ఓన్ గా నేను ప్రిపేర్ చేసుకున్న కవర్ పేజ్ అండి ఇక్కడ ఉంది కదా ఈ కవర్ పేజ్ నా ఓన్ గా నేను ప్రిపేర్ చేసుకున్నాను ఈ కవర్ పేజ్ ని సో ఇప్పుడు ఈ కవర్ పేజ్ నేను యూజ్ చేసుకోవచ్చు అంటే వాడిచ్చిన కవర్ పేజెస్ నే మనం ఎందుకు యూజ్ చేసుకోవాలి అనుకునేటప్పుడు మనం మన ఓన్ గా ప్రిపేర్ చేసుకున్న కవర్ పేజెస్ ను యూజ్ చేసుకోవచ్చు ఓకేనా ఇప్పుడు మనం ఏం చేస్తామంటే ముందు ఈ కవర్ పేజ్ ని ఇక్కడ ఇన్సర్ట్ లో మనం ఆల్రెడీ కవర్ పేజెస్ ఏవైతే ఉన్నాయో వీటిలో యాడ్ చేసుకోవాలి యాడ్ చేసుకుంటేనే మనం దీన్ని యూజ్ చేయడం అవుతుంది ఇక్కడ చూడండి డిఫాల్ట్ గా మనకి చాలా కవర్ పేజెస్ ఉన్నాయి కదా సో ఈ డిఫాల్ట్ గా ఉన్న కవర్ పేజెస్ లో మనం ఈ కవర్ పేజ్ ని మనం ఏదైతే క్రియేట్ చేసుకున్నామో ఆ కవర్ పేజ్ ని యాడ్ చేసుకోవాలండి యాడ్ చేసుకుంటేనే మనం దాన్ని యూజ్ చేసుకోగలం ఫర్ ఎగ్జాంపుల్ యాడ్ చేయాలంటే ఫస్ట్ నేను దీన్ని సెలెక్ట్ చేసుకోవాలి కవర్ పేజ్ ని నేను సెలెక్ట్ చేసేసుకుంటున్నాను సెలెక్ట్ చేసేసుకొని ఇంతకు ముందు మీరు ఇక్కడ అబ్జర్వ్ చేస్తే మనకి కవర్ పేజ్ లో సెలెక్ట్ సేవ్ సెలెక్షన్ టు కవర్ పేజ్ గ్యాలరీ అనే ఆప్షన్ మనకి హైలైట్ అయ్యలేదు చూడండి నేను ఇప్పుడు సెలెక్షన్ తీసేస్తాను కంప్లీట్ సెలెక్షన్ తీసేసాను ఇప్పుడు చూడండి నేను ఇన్సర్ట్ లోకి వెళ్ళి కవర్ పేజ్ లోకి వెళ్ళి ఇక్కడ క్లిక్ చేశాను సేవ్ టు చూడండి హైలైట్ అయింది కదా ఆటోమేటిక్ గా నేను ఇప్పుడు ఇక్కడ నేమ్ అడుగుతుంది మన కవర్ పేజ్ కి మన నేమ్ ఇచ్చేస్తాం చూడండి ఇన్సర్ట్ లోకి వెళ్ళి ఇక్కడ సేవ్ టు సెలెక్షన్ గ్యాలరీ అంటే సేవ్ సెలెక్షన్ టు గ్యాలరీ కవర్ పేజ్ గ్యాలరీ ఇదంతా డిఫరెంట్ టైప్స్ ఆఫ్ కవర్ పేజెస్ ఉన్నాయి కదా దానిలో సేవ్ చేయాలని అడుగుతుంది నేను అది క్లిక్ చేశాను క్లిక్ చేయగానే మనకు ఒక బాక్స్ ఓపెన్ అయింది ఇప్పుడు మన కవర్ పేజ్ కు ఒక నేమ్ ఉండాలి కదా సో ఆ నేమ్ ఏంటి అనేది అడుగుతుంది సో మనం ఎంఎస్ ఆఫీస్ అనే పెట్టుకుందాం లేదంటే ఎంఎస్ వర్డ్ అని పెడతాం ఓకే గ్యాలరీ ఎందులో చేంజ్ ఎందులో సేవ్ అవ్వాలని అడుగుతుంది కవర్ పేజెస్ లో సేవ్ అవ్వాలి అని ఇచ్చాను నెక్స్ట్ కేటగిరీ అడుగుతుంది కేటగిరీ నేను జనరల్ కేటగిరీలో ఇవ్వాలనుకుంటున్నాను ఎందుకంటే జనరల్ కేటగిరీలో నేను క్రియేట్ చేసుకున్న కవర్ పేజెస్ అన్ని పెట్టుకుందాం అనుకుంటున్నాను డిస్క్రిప్షన్ అవన్నీ అడుగుతుంది డిస్క్రిప్షన్ నాకు ఏమొద్దు ఆల్రెడీ నేను ఇక్కడ ఇచ్చేసాను కదా హెడ్డింగ్స్ అన్నీను సో నేను అవన్నీ ఏం పెట్టుకోవట్లేదు
सो ने ओके अ क्लिक ओके अ क्लिक इक्कड़ चूडंडी इनसर्ट लोकी इप्पुडु वेल्ली इंतकु मुंदु मनकि डिफॉल्ट गा उन्न कवर पेजेस उन्नायि अवुना कादा सो इप्पुडु डाउन कि वेल्लंडी डाउन कि वेल्ते चूसारा जनरल कैटगरी लो మనం తీసుకున్నాం కదా సేవ్ అనేది జనరల్ కేటగిరీలో మన కవర్ పేజ్ వచ్చేసింది చూసారా ఇలా మనం ఎన్ని కవర్ పేజెస్ అయినా మన ఓన్ గా క్రియేట్ చేసుకొని ఇక్కడ సేవ్ చేసుకోవచ్చు సో దట్ మన ఓన్ గా పెట్టుకున్న కవర్ పేజ్ ని మనం పెట్టుకోవచ్చు వాడి ఇచ్చిన కవర్ పేజ్ ని నేను ఎందుకు పెట్టాలి నా ఓన్ గా నేను క్రియేట్ చేసుకున్న కవర్ పేజ్ పెట్టుకుంటానంటే మనం అలా కూడా పెట్టుకోవచ్చు ఓకేనా ఇది మళ్ళీ రిమూవ్ కరెంట్ కవర్ పేజ్ అన్నా అనుకోండి రిమూవ్ అయిపోతుంది ఓకేనా అంటే ఆ ప్రెజెంట్ మనం ఏదైతే డిఫాల్ట్ కవర్ పేజ్ ఏదైతే తీసుకుంటామో అది రిమూవ్ అయిపోతుందన్నమాట ఓకేనా అర్థమైంది కదా ఇప్పుడు చూడండి ఈ కవర్ పేజ్ అని ఉంది కదా ఈ కవర్ పేజ్ మనం డిఫాల్ట్ గా తీసుకున్నాం కదా ఇప్పుడు నేను ఇన్సర్ట్ లోకి వెళ్ళాను కవర్ పేజ్ లోకి వెళ్లి రిమూవ్ కరెంట్ కవర్ పేజ్ అన్నాను రిమూవ్ అయిపోయింది చూసారా లేదు నాకు ఇంకా అడ్వాన్స్డ్ కవర్ పేजेस కావాలి అంటారా చూడండి ఇంకా అడ్వాన్స్డ్ కవర్ పేजेस ఉంటాయి ఇక్కడ మనకి మోర్ కవర్ పేजेस ఫ్రమ్ office.com అంటే ఇక్కడ చూసారా డిఫరెంట్ కవర్ పేजेस ఉన్నాయి ఇదేదో బాగుంది ఇది పెట్టుకుందాం చూసారా అది వెంటనే అప్లై అయిపోయింది మనకి అలా ఏ కవర్ పేజ్ అయినా మనం తీసుకోవచ్చు కవర్ పేజ్ తో పాటు ఇక్కడ మనకి టైటిల్ మార్చిన టైటిల్ మాత్రం మార్చలే చూసారా ms office అందులో ms word అంట అది ప్రెజెంట్ మన కవర్ పేజ్ अगेन मल्ल मैं रिमूव चेसे मल्ल इनसर्ट इक्कड़ कवर पेज द्लिक रिमूव करंट कवर पेज अनावे आटोमेटिक रिमूव अच्छा चूसरा मल्ल एंटी पेज मन ओन पेज वे अला कवर पेज डिफॉल्ट इच्छी सेलेक्ट मन ओन ऐ क्रिएट लेदो अवसर लेदन चेंजु मैटर चेंज अवदु एम चेंज ओनली कवर पेज मात्रमे चेंज सो इला मन कवर पेज डिफरेंट पेटेकोवच्छ मन को नच्नगा कवर पेज मेन अंटे मन अट्रैक्टिव पर्पस अंटे इपड़ा हेडिंग स्टार्टिंग अट्रैक्टिव कुछ बहुत कदा ओके ना नेक्स्ट इनसर्ट मन के पेजेस ग्रूप ब्लैंक पेज ओके ना इप्पुडु चूडंडी इप्पुडु मन उन्नदे ब्लैंक पेज अवुना कादा चूसारा इदंता ओक ब्लैंक पेजे एंदुकु अंटे मनं एं टाइप चेयलेदु दानिलो टाइप चेयलेदु काबट्टि दानि ब्लैंक पेज अंटुन्नाम सो इलांटि ब्लैंक पेजे नाकु इंकोटि कावालि अनुकुंटे अप्पुडु मनं एं चेस्तां अंटे इप्पुडु चूडंडि इक्कड मनं पेज 1/1 लो उन्नां अंटे मनं ओक पेज लोने उन्नां इप्पुडु नेनु एल्लि ब्लैंक पेज मीद क्लिक चेसानु अनुकोंडि चूसारा इंको पेज वच्चेसिंदि इप्पुडु पेज 2/2 चूडंडि इंको पेज वच्चेसिंदि अला मनं एन्नि ब्लैंक पेजेस अयिना इन्सर्ट चेसुकोवच्चु ఓకేనా అగైన్ మళ్ళీ నేను ఇన్సర్ట్ లోకి వెళ్ళాను మళ్ళీ బ్లాంక్ పేజ్ క్లిక్ చేశాను చూడండి ఇంకో పేజ్ వచ్చేసింది అలా మనం ఈ నంబర్ ఆఫ్ బ్లాంక్ పేजेस ని తీసుకొని దానిలో టైప్ చేసుకోవచ్చు పిక్చర్స్ పెట్టుకోవచ్చు ఏమైనా సరే ఆపరేషన్స్ చేసుకోవచ్చు నెక్స్ట్ మళ్ళీ బ్లాంక్ పేజ్ అంటే బ్లాంక్ పేజ్ వచ్చేస్తుంది సో అలా బ్లాంక్ పేजेस ని మనం తీసేసుకోవచ్చు ఓకేనా నేను మళ్ళీ సింగిల్ పేజ్ కి వచ్చేసాను సింగిల్ పేజ్ కి వచ్చేసానండి ఇప్పుడు ఓకేనా ఇప్పుడు నెక్స్ట్ ఆప్షన్ మనకి ఏముంది పేజ్ బ్రేక్ అన్నది చూడండి పేజ్ బ్రేక్ అంటే పేజ్ బ్రేక్ అన్న బ్లాంక్ పేజ్ అన్న ఇంచుమించు మనం వేరే పేజ్ క్రియేట్ చేయడమే కాకపోతే ఇక్కడ ఒక చిన్న డిఫరెన్స్ ఉంది అది ఎప్పుడు అంటే మనకు తెలుస్తుంది నేను ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ ఏదైనా మ్యాటర్ టైప్ చేస్తే మనకి ఈజీగా అర్థమవుతుంది సో మనకి ఆల్్రెడీ తెలిసిందే కదా మన షార్ట్ కట్ అది ఇక్కడ ఇచ్చేద్దాం ఏంటంటే ఈక్వల్ టు ర్యాండ్ అని చెప్పేసి నేను సింగిల్ పేజ్ కాబట్టి నేను ఒక 5 పారాగ్రాఫ్స్ తీసుకుంటున్నాను ఈచ్ పారాగ్రాఫ్ 5 లైన్స్ పెట్టుకుంటున్నాను ఓకేనా చూసారా నాకు వచ్చేసింది ఇప్పుడు మ్యాటర్ సో ఇప్పుడు నేను ఏం చేస్తానంటే ఇప్పుడు ఇది ఉంది నాకు ఏం కావాలి ఇక్కడికి నేను బ్రేక్ చేయాలనుకుంటున్నాను 1 ఫస్ట్ పారాగ్రాఫ్ సెకండ్ పారాగ్రాఫ్ వదిలేసి థర్డ్ పారాగ్రాఫ్ నుంచి నేను పేజ్ ని బ్రేక్ చేయాలనుకుంటున్నాను ఇది ఎంటీ పేజ్ లో కూడా మనం బ్రేక్ చేయొచ్చు కానీ అప్పుడు మీకు క్లియర్ గా అర్థం అవ్వదని నేను మ్యాటర్ తీసుకున్నాను ఓకేనా చూడండి ఇప్పుడు నేను బ్రేక్ చేయడం అంటే అర్థం ఏంటి ఫస్ట్ పేజ్ లో 2 పారాగ్రాఫ్స్ ఉండిపోవాలి ఇక్కడ బ్రేక్ అయిపోయి ఈ మిగతా పారాగ్రాఫ్స్ ఉన్నాయి కదా 3 4 5 ఇవి సెకండ్ పేజ్ కి వెళ్ళిపోవాలి సో అప్పుడు నేను ఏం చేస్తానంటే ఎక్కడ నేను బ్రేక్ చేయాలనుకుంటున్నానో అక్కడ కర్సర్ పెట్టుకున్నాను చూడండి
నేను ఇక్కడ బ్రేక్ చేయాలనుకున్నాను కదా, అక్కడ నేను కర్సర్ పెట్టాను, పెట్టానా? ఇప్పుడు ఇన్సర్ట్లోకి వెళ్ళి పేజ్ బ్రేక్ అని ఉంది కదా, పేజ్ బ్రేక్ మీద క్లిక్ చేశాను. చూడండి ఆటోమేటిక్గా బ్రేక్ అయిపోయింది. పేజ్ సైజ్ మారిపోతుందండి, పేజ్ సైజ్ అంతే ఉంటుంది, కాకపోతే మ్యాటర్ బ్రేక్ అవుతుంది, పేజ్ కూడా బ్రేక్ అవుతుంది, వేరే పేజ్లోకి వెళ్ళిపోతుంది. అర్థమైందా? అది పేజ్ బ్రేక్ అనమాట. చూసారా ఇప్పుడు థర్డ్ పారాగ్రాఫ్, ఫోర్త్ పారాగ్రాఫ్, ఫిఫ్త్ పారాగ్రాఫ్ ఏ పేజ్లోకి వచ్చేసాయి? పేజ్ టూలోకి వచ్చేసాయి. మళ్ళీ నేను పేజ్ త్రీ అనేది బ్రేక్ చేయాలనుకుంటున్నాను. అప్పుడు ఏంటి, లాస్ట్ పారాగ్రాఫ్ పేజ్ త్రీలోకి వెళ్ళాలి అనుకున్నాను. అక్కడ కర్సర్ పెట్టేసుకొని అగైన్ నేను ఇన్సర్ట్లోకి వెళ్ళి పేజ్ బ్రేక్ క్లిక్ చేశాను అనుకోండి. చూడండి ఇప్పుడు మనకి సెకండ్ పేజ్లో ఓన్లీ టూ పారాగ్రాఫ్స్ ఉన్నాయి, లాస్ట్ పారాగ్రాఫ్ ఇక్కడికి వచ్చింది, పేజ్ త్రీలోకి వచ్చేసింది, అవునా కాదు? సో ఇలా మనం పేజ్ బ్రేక్ని ఎన్నిసార్లు అయినా చేసుకోవచ్చు. ఓకేనా? దీనికి షార్ట్ కట్ కూడా మనం యూజ్ చేయొచ్చు, కంట్రోల్ ఎంటర్. సింపుల్గా కంట్రోల్ ఎంటర్ కొట్టినా కానీ మనకి పేజ్ అనేది బ్రేక్ అయిపోతుంది. షార్ట్ కట్స్ క్లాస్ చెప్పినప్పుడు మీకు షార్ట్ కట్స్ అని చెప్తాను, డోంట్ వరీ అబౌట్ ఇట్. ఓకే, ఇలా అండి పేజ్ని బ్రేక్ చేసుకోవచ్చు. అంటే బ్లాంక్ పేజ్ అంటే ఏంటి, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను ఇక్కడ త్రీ పేజెస్ తీసుకున్నాను కదా, ఇప్పుడు నేను ఫోర్త్ థర్డ్ పేజ్లో ఉన్నాను, థర్డ్ పేజ్లో ఉండి మళ్ళీ బ్లాంక్ పేజ్ అన్నాను అనుకోండి, మనకి వేరే పేజ్ వస్తుంది, ఎక్స్ట్రా ఫోర్త్ పేజ్ బ్లాంక్గా వస్తుంది. అదే పేజ్ బ్రేక్ చేస్తే దాని అర్థం ఏంటి, దానిలో ఉన్న మ్యాటర్ కూడా బ్రేక్ అవుతుంది. ఇప్పుడు నేను థర్డ్ పేజ్లో ఉండి బ్లాంక్ పేజ్ క్లిక్ చేస్తే ఏమైంది, మ్యాటర్కి ఏమి హాని ఏం జరగలేదు, ఓన్లీ మన పేజ్ మాత్రమే చేంజ్ అయింది, కొత్త పేజ్ వచ్చింది బ్లాంక్ పేజ్. కానీ పేజ్ బ్రేక్ అయితే ఏంటి, ఎక్కడ కర్సర్ పెడతామో అక్కడికి బ్రేక్ అయిపోతుంది. చూడండి ఇప్పుడు ఈ థర్డ్ లైన్ దగ్గర, ఫోర్త్ లైన్ దగ్గర పెట్టాను కర్సర్, పేజ్ బ్రేక్ అన్నాను, చూసారా ఫోర్త్ లైన్ నుంచి వేరే పేజ్లోకి వచ్చేసింది, త్రీ లైన్స్ ఇక్కడ ఉన్నాయి. అలా మనం మ్యాటర్తో పాటు బ్రేక్ చేయాలంటే పేజ్ బ్రేక్ యూజ్ చేస్తాం, లేదు మనకి సింగిల్గా వేరేగా ఒక బ్లాంక్ పేజ్ కావాలి ఎక్స్ట్రా పేజ్ అంటే మనం పేజ్ బ్రేక్ యూజ్ చేస్తాం. ఓకేనా? ఓకే, నేను ఇప్పుడు అగైన్ మళ్ళీ బ్లాంక్ పేజ్కి వచ్చేసాను. ఓకేనా? ఈ పేజెస్ గ్రూప్ అంటే అదేనండి. పేజెస్ గ్రూప్ అంటే సింపుల్గా మనం కవర్ పేజ్ పెట్టుకోవాలన్నా, ఎక్స్ట్రా బ్లాంక్ పేజ్ కావాలి అది తీసుకోవాలన్నా, లేదంటే పేజ్ బ్రేక్ యూజ్ చేయాలన్నా. ఓకేనా? సింపుల్గా మనం పేజెస్ గ్రూప్లో చూసేది ఏంటంటే కంప్లీట్ పేజ్కి సంబంధించిన వర్క్ అన్నమాట. ఓకేనా? జస్ట్ సెకండ్. ఒకసారి నేను స్టాప్ షేర్ చేసేసి అన్మ్యూట్ చేస్తాను, ఐ మీన్ చాట్ డిజేబుల్ చేస్తాను. ఏదైనా ప్రాబ్లం ఉంటే ఒకసారి చెప్పండి. వాయిస్ వినిపిస్తుందమ్మా? ఓకే ఓకే. హౌ టు రిమూవ్ బ్లాంక్ పేజ్ అంటే మనం అన్డూ చేసేయడమే, కంటి చెట్టు కొట్టేస్తే పోతుందమ్మా. షార్ట్ కట్స్ చెప్పినప్పుడు మీకు అవన్నీ చెప్తాను, మీరేం కంగారు పడద్దు. ఏదైనా వర్క్ని మనం బ్యాక్ వచ్చేయాలంటే కంట్రోల్ జెడ్ చేసేస్తే సరిపోతుంది. ఇన్సర్ట్లో మనకి నెక్స్ట్ ఉన్నది ఏంటంటే టేబుల్. సో మనం ఎప్పుడు కూడా ఓన్లీ పారాగ్రాఫ్స్, లైన్స్ ఇవే కాదు కదా టైప్ చేసేది, సమ్టైమ్స్ మనం టేబుల్స్ యూజ్ చేసే టైం వస్తుంది. అంటే ఏదైనా డేటా, స్టూడెంట్స్ డేటా కావాలన్నా, లేదంటే ఒక మ్యాథమెటిక్ బుక్స్లో మీరు చూస్తే చాలా టేబుల్స్ ఉంటాయి, సో అలాంటి టేబుల్స్ క్రియేట్ చేయాలన్నా కానీ మనకి టేబుల్ అనేది ఇంపార్టెంట్ కదా. సో ఇప్పుడు ఆ టేబుల్ గురించి చూద్దాం. ఇక్కడ టేబుల్ అనే ఆప్షన్ చూసారా, టేబుల్ మీద నేను ఇప్పుడు క్లిక్ చేశానండి. టేబుల్ జస్ట్ మినిట్, టేబుల్ మీద నేను ఇక్కడ డ్రాప్ డౌన్ బటన్ ఉంది కదా, డ్రాప్ డౌన్ బటన్ మీద క్లిక్ చేశాను. క్లిక్ చేయగానే ఇక్కడ చూడండి నాకు డిఫరెంట్ బాక్సెస్ కనిపిస్తున్నాయి.
జస్ట్ ఎ మినిట్ అండి, మనకి ఇక్కడ ఏదో స్టక్ అయినట్టుంది. సెకండ్ ట్రై చేద్దాం. ఓకే, ఇక్కడ చూసారా డిఫరెంట్ బాక్సెస్ కనిపిస్తున్నాయి. అంటే ఏంటి, ఇవన్నీ రోస్ కాలమ్స్ కింద తీసుకోవాలి మనం. మీకు అందరికీ తెలిసిందే, మనం చిన్నప్పటి నుంచి నేర్చుకుంటున్నాం, రోస్ ని ఏమంటాం, హారిజాంటల్ లైన్స్ అన్ని కూడా రోస్ అంటాం, వెర్టికల్ గా ఉన్న లైన్స్ అన్ని కూడా కాలమ్స్ అంటాం, అవునా కాదా? ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ చూడండి, హారిజాంటల్ గా 4 సెలెక్ట్ 5 సెలెక్ట్ చేశాను, అలాగా ఇంకొకటి వెర్టికల్ గా సెలెక్ట్ చేశాను, అలానే ఇంకొకటి వెర్టికల్ గా సెలెక్ట్ చేశాను, అలానే ఇంకొకటి వెర్టికల్ గా సెలెక్ట్ చేశాను. సెలెక్ట్ చేసిన తర్వాత అక్కడ జస్ట్ ఒక క్లిక్ ఇచ్చాను అంతే. క్లిక్ ఇవ్వగానే చూడండి నాకు ఇక్కడ టేబుల్ వచ్చేసింది, అవునా కాదా? కన్ఫ్యూజన్ లేకుండా నేను ఫస్ట్ రోలర్స్ తీసేస్తాను. ఓకే, ఇప్పుడు నాకు టేబుల్ వచ్చేసింది చూసారా. అంటే ఏంటి, నేను సింపుల్ గా ఇన్సర్ట్ లోకి వెళ్ళాను, టేబుల్లోకి వెళ్ళి ఇక్కడ ఎన్ని బాక్సెస్ అయితే సెలెక్ట్ చేసుకున్నానో ప్రతి బాక్స్ ని కూడా మనం సెల్ అంటాం అనమాట. ఓకేనా, సెల్ ఈజ్ ద కాంబినేషన్ ఆఫ్ రో లైన్ అండ్ కాలమ్ లైన్. రో లైన్ కాలమ్ లైన్ కలిసి దాన్ని డివైడ్ చేస్తుంది కదా ఒక బాక్స్ లాగా, దాన్ని సింపుల్ గా మనం సెల్ అంటాం. సో నేను ఇక్కడ అబ్జర్వ్ చేస్తే ఏం సెలెక్ట్ చేసుకున్నానండి, మీకు ఆల్రెడీ చెప్పాను, వెర్టికల్ గా ఉన్నవన్నీ ఏంటి, కాలమ్స్. అంటే ఇక్కడ మనం ఎన్ని కాలమ్స్ సెలెక్ట్ చేసుకున్నాం చూడండి, 1 2 3 4 5 కాలమ్స్ సెలెక్ట్ చేసుకున్నాను. రోస్ అంటే ఏం చెప్పాను, హారిజాంటల్ గా ఉన్నవి. రోస్ ఎన్ని సెలెక్ట్ చేసుకున్నాను, 1 2 3 4. అంటే సింపుల్ గా మనం 4 రోస్ 5 కాలమ్స్ ఉన్న టేబుల్ ని సెలెక్ట్ చేసుకున్నాం, అవునా? ఇప్పుడు ఈ టేబుల్ ని సైజ్ ఇంక్రీజ్ చేయాలన్నా డిక్రీజ్ చేయాలన్నా ఎలా చేయాలనే చూద్దాం. సింపుల్ గా మనం కర్సర్ యూస్ చేసి చేయొచ్చండి, లేదు ఆప్షన్స్ యూస్ చేసి చేయాలన్నా చేయొచ్చు. ఫస్ట్ కర్సర్తో ఎలా చేయాలో చూద్దాం. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది కదా నా కర్సర్. మీరు ఇక్కడ అబ్జర్వ్ చేస్తే నేను ఇప్పుడు టేబుల్లో కర్సర్ పెట్టానండి, కర్సర్ బ్లింక్ అవుతుంది చూసారా. ఇది పెట్టాను కాబట్టి ఇక్కడ మనకి డిజైన్ అండ్ లేఅవుట్ అనే ట్యాబ్స్ వచ్చాయి కొత్తగా. మీరు ఇంతకు ముందు అబ్జర్వ్ చేస్తే మనకి హెల్ప్ వరకే ఉండేవి కదా ట్యాబ్స్, డిజైన్ అండ్ లేఅవుట్ ఉండేవి కాదు. ఫర్ ఎగ్జాంపుల్ నేను టేబుల్ నుంచి కర్సర్ బయటకు తీసేసానండి, పాయింటర్ ఇక్కడ పెట్టేశాను చూడండి, ఇక్కడ మాయమైపోయారండి. అంటే ఏంటంటే ఎప్పుడైనా సరే మనం టేబుల్ ని సెలెక్ట్ చేసినా, హైలైట్ చేసినా, లేదంటే అందులో పాయింటర్ పెట్టినా, ఆటోమేటిక్ గా మనకి డిజైన్ అండ్ లేఅవుట్ అనేవి వచ్చేస్తాయి. చూసారా, నేను లోపల హైలైట్ చేశాను, ఈ రెండు వచ్చాయి, మళ్ళీ బయట కర్సర్ పెట్టేశాను, ఆ రెండు పోయాయి. అంటే ఏంటి, ఖచ్చితంగా మనం టేబుల్ ఆపరేషన్స్ అన్ని అందులో చేయాలి, డిజైన్ అండ్ లేఅవుట్ లోనే చేయాలి, అందుకే ఆ రెండే హైలైట్ అయ్యాయి. ఓకేనా, సో ఇప్పుడు నేను కర్సర్ పెట్టాను కాబట్టి డిజైన్ అండ్ లేఅవుట్ వచ్చేసాయండి. ఓకే, దానికంటే ముందు డిజైన్ అండ్ లేఅవుట్ లోకి వెళ్లే ముందు మనం టేబుల్ ఆపరేషన్స్ బయట మనం కర్సర్ యూజ్ చేసి ఎలా చేయాలో చూద్దాం. ఇప్పుడు ఈ టేబుల్ ఇక్కడ ఉంది కదా, పైన పేపర్ పైన ఉంది, నేను దీన్ని మిడిల్ ఇక్కడ తెచ్చేద్దాం అనుకుంటున్నాను. అప్పుడు నేను ఏం చేస్తానంటే సింపుల్ గా మీరు ఇక్కడ చూడండి ప్లస్ సింబల్ కనిపిస్తుంది కదా, ఈ ప్లస్ సింబల్ దగ్గరికి వెళ్ళి ఇక్కడ చూడండి, ప్లస్ సింబల్ దగ్గరికి వెళ్ళి కర్సర్ పెట్టండి. ఆటోమేటిక్ మీ కర్సర్ కూడా ప్లస్ సింబల్ లో మారిపోతుంది. ఎప్పుడైతే మీ కర్సర్ ప్లస్ సింబల్ లో మారిందో అప్పుడు మీరు రైట్ క్లిక్ క్లిక్ చేసి, రైట్ క్లిక్ పట్టుకొని జస్ట్ డ్రాగ్ చేశారనుకోండి, టేబుల్ మీరు ఎక్కడికి పెట్టాలనుకుంటే అక్కడికి వెళ్ళిపోతుంది. నేను డౌన్ కి డ్రాగ్ చేస్తున్నాను, చూసారా టేబుల్ డౌన్ కి వచ్చేసింది, ఇంకా డౌన్ కావాలి నాకు. అప్పుడు నేను మళ్ళీ అగైన్ అక్కడికి వెళ్తాను, కర్సర్ పట్టుకొని డ్రాగ్ చేస్తాను, రైట్ క్లిక్ పట్టుకొని, చూసారా డౌన్ కి వచ్చేసింది. అంటే ఏంటి, ఈ ప్లస్ సింబల్ మెయిన్ గా దేనికంటే టేబుల్ తాలూకు పొజిషన్ చేంజ్ చేసుకోవడానికి. ఇంతకు ముందు మనకి టేబుల్ టాప్ లో ఉండేది, ఇప్పుడు నేను మిడిల్ లోకి తెచ్చేసాను చూడండి, మళ్ళీ నేను టాప్ లోకి తీసుకెళ్లాలంటే మళ్ళీ ఏం చేయాలి, కర్సర్ ఆ ప్లస్ సింబల్ దగ్గర తీసుకెళ్తాను, రైట్ క్లిక్ పట్టుకుంటాను, పైకి డ్రాగ్ చేస్తాను, చూడండి పైకి వచ్చేసింది. ఇలా మనం టేబుల్ పొజిషన్ చేంజ్ చేసుకోవడానికి యూజ్ చేసేదే ఈ ప్లస్ మార్క్ అనమాట, అది కంటిన్యూగా ఉంటుంది టేబుల్ తో పాటు. ఓకే, అండ్ ఇక్కడ మీరు అబ్జర్వ్ చేస్తే లాస్ట్ లో ఒక బాక్స్ లాగా ఉంది చూసారా. నేను బాక్స్ దగ్గర తీసుకెళ్ళగానే కర్సర్ ఎలా మారిపోయింది, డబుల్ యారో లాగా మారిపోయింది, అవునా కాదా? సో ఇప్పుడు ఏంటి, దీని అర్థం ఏంటి అంటే ఇంతకు ముందు మనం ప్లస్ సింబల్ దగ్గరికి వెళ్తే ప్లస్ లా మారింది కర్సర్, అప్పుడు ఏం చేసాం, పొజిషన్ చేంజ్ చేసాం, టాప్ టాప్ లో ఉంటే టాప్ లో పెట్టుకున్నాం, లేదంటే మధ్యలో పెట్టుకున్నాం, డౌన్ లో పెట్టుకున్నాం, సైడ్కి జరిపాం, ఏదో సంథింగ్ పొజిషన్ మాత్రమే చేంజ్ చేసాం. టేబుల్ సైజ్ ఏం మారలేదు కదా, పొజిషన్ ఒక్కటే మారింది. అదే టేబుల్ సైజ్ మారాలి అనుకుంటే మనం యూస్ చేసేది ఈ బాక్స్ ఆప్షన్ అనమాట. ఇప్పుడు చూడండి, నేను ఆ బాక్స్ దగ్గరికి రాగానే ఆటోమేటిక్గా నా కర్సర్ ఎలా అయిపోయింది, డబుల్ యారో అయిపోయింది కదా.
ఇప్పుడు కూడా నేను రైట్ క్లిక్ చేసి డ్రాగ్ చేస్తాను. చూడండి ప్లస్ లాగా మారిపోతుంది డ్రాగ్ చేస్తున్న కొద్ది. ఆటోమేటిక్ గా టేబుల్ సైజ్ పెరుగుతుంది చూడండి నేను డౌన్ కి డ్రాగ్ చేస్తున్న కొద్ది. అంటే ఇదేంటి, టేబుల్ సైజ్ ని ఇంక్రీజ్ చేసుకోవడం కోసం. ఓకేనా, ఇది టేబుల్ పొజిషన్ ని చేంజ్ చేయడం కోసం, ఇది టేబుల్ సైజ్ ని ఇంక్రీజ్ చేయడం కోసం. ఓకే, నెక్స్ట్ ఇక్కడ చూడండి, ఇక్కడ నేను కర్సర్ పెట్టగానే నాకు ఒక చిన్న థిక్ చిన్న స్మాల్ సైజ్ యారో లాగా వచ్చింది చూడండి, లైన్ దగ్గర వచ్చిందా. అది దేనికి అంటే సెలెక్ట్ చేసుకోవడానికండి. నేను అలా వచ్చినప్పుడు జస్ట్ ఒక క్లిక్ ఇచ్చాను అనుకోండి, ఆటోమేటిక్గా సెలెక్ట్ అయిపోతుంది కంప్లీట్ రో. కంప్లీట్ రో చూడండి, ఆ కంప్లీట్ రో సెలెక్ట్ అయిపోయింది చూసారా. సెలెక్ట్ ఎందుకు చేయాలి అంటే మనం ఆపరేషన్స్ చేసినప్పుడు అది మీకు యూజ్ అవుతుంది. అంటే ఇప్పుడు నార్మల్గా అయితే ఏంటి, మనం సెలెక్ట్ చేయాలంటే టెక్స్ట్ని సెలెక్ట్ చేయాలంటే ఇలా సెలెక్ట్ చేసి డ్రాగ్ చేస్తాం, అవునా కాదా. ఇక్కడ సెలెక్ట్ చేసి డ్రాగ్ చేస్తే అయిపోతుంది. అలా అయినా అయిపోతుంది, డ్రాగ్ చేయకుండా సింపుల్గా నేను సెలెక్ట్ చేయాలన్నా ఆ సింబల్ వచ్చినప్పుడు జస్ట్ డబుల్ క్లిక్ ఇచ్చాననుకోండి, కంప్లీట్ రో సెలెక్ట్ అయిపోతుంది. లేదు సింగిల్ క్లిక్ ఇచ్చాననుకోండి ఆ సింబల్ వచ్చినప్పుడు ఆ ఒక్క సెల్లే సెలెక్ట్ అవుతుంది చూడండి. అలా కూడా మనం సెలెక్ట్ చేసుకోవచ్చు. ఈవెన్ ఇప్పుడు రో సెలెక్ట్ చేసాం కదా, కాలమ్ కూడా అలాగే సెలెక్ట్ చేసుకోవచ్చు. చూడండి కాలమ్ లైన్ దగ్గర పెట్టండి, సేమ్ అదే సింబల్ మనకు వచ్చింది చూడండి, చిన్న సైజ్ యారో థిక్గా వచ్చింది బ్లాక్గా. అప్పుడు నేను డబుల్ క్లిక్ ఇచ్చాను అనుకోండి, ఆ కాలమ్ అంతా సెలెక్ట్ అయిపోయింది చూడండి, అవునా. ఎందుకు మనం ఇలా సెలెక్ట్ చేసుకుంటాం అంటే సమ్టైమ్స్ మనం కలర్స్ ఏమైనా చేంజ్ చేసుకోవాలనుకునేటప్పుడు ఓన్లీ ఈ కాలంకే నాకు వేరే కలర్ కావాలి అన్నప్పుడు మనం అలా అవి మనం ఇప్పుడు డిజైన్ లేఅవుట్లో అవే చూస్తాం. ఓకేనా, ఓకే. ఇలా రోస్ కాలమ్స్ సెలెక్ట్ చేసుకోవచ్చు. అండ్ ఇక్కడ మీరు అబ్జర్వ్ చేస్తే నేను ఇక్కడ కర్సర్ పెట్టగానే చూడండి నాకు ఒక మధ్యలో లైన్ వచ్చి డబుల్ యారో ఆపోజిట్ డైరెక్షన్లో వచ్చిన సింబల్ వచ్చింది చూసారా. అది ఎందుకు అంటే మనం రోస్ ఆ సెల్ సైజ్ని ఇంక్రీజ్ డిక్రీజ్ చేసుకోవచ్చు అండి. ఇప్పుడు ఆ లైన్ని నేను సైడ్కి అటు లెఫ్ట్ కానీ రైట్ కానీ జరిపేసుకోవచ్చు. అది ఎలాగంటారా చూడండి, నేను ఇప్పుడు రైట్ క్లిక్ చేస్తాను ఆ సింబల్ రాగానే, ఇప్పుడు నేను ఎటువైపు మూవ్ చేస్తే అటువైపు వెళ్ళిపోతుంది లైన్ చూసారా. కొన్నిసార్లు టేబుల్స్లో మనకి ఏంటంటే ఇక్కడ అన్ని హెడ్డింగ్స్ వచ్చాయనుకోండి, అప్పుడు ఇక్కడ ఎక్కువ స్పేస్ కావాలి కదా, అలాంటప్పుడు మనం ఇది యూజ్ చేసుకోవచ్చు. ఇక్కడ ఎక్కువ మ్యాటర్ టైప్ చేసాం అనుకోండి, అప్పుడు ఎక్కువ స్పేస్ కావాలి కదా. ఇక్కడ ఆల్రెడీ తక్కువ తక్కువ కావాలి, ఇక్కడ ఓన్లీ తక్కువ స్పేస్ ఉన్నా నాకు పర్వాలేదు అనుకునేటప్పుడు మనం ఇలా అడ్జస్ట్ చేసుకోవచ్చు. చూసారా, ఈ సింబల్ వస్తే సెలెక్ట్ అవుతుంది. అలా కాదు, ఈ డబుల్ యారో ఆపోజిట్ డైరెక్షన్లో లైన్ మీద కరెక్ట్గా పెడితే మనకు వస్తుంది, అప్పుడు ఆటోమేటిక్గా మనం దాన్ని డ్రాగ్ చేసుకోవచ్చు. అలా టేబుల్ని మనం చేంజ్ చేసుకోవచ్చు. ఓకేనా, ఎలా కావాలంటే అలా. ఓకేనా, అది లేదు కంప్లీట్ టేబుల్ అంతా నాకు ఎట్ ఏ టైం సెలెక్ట్ అయిపోవాలి, సింగిల్ రో కాదు సింగిల్ కాలమ్ కాదు అన్ని సెల్స్ ఎట్ ఏ టైం సెలెక్ట్ అయిపోవాలంటే మళ్ళీ ప్లస్ సింబల్ దగ్గరికి వస్తారు. ఇక్కడ ఒక డబుల్ క్లిక్ ఇవ్వండి చాలు, చూడండి కంప్లీట్ టేబుల్ అంతా సెలెక్ట్ అయిపోయింది. అలా కూడా మనం సెలెక్ట్ చేసుకోవచ్చు. ఓకేనా, ఇప్పుడేంటి మనం టేబుల్ ఆపరేషన్స్ అన్నీ కర్సర్తో ఎలా చేయాలో చూసాం, అవునా. అలా కాకుండా ఇక్కడ మనకి డిజైన్ అండ్ లేఅవుట్లో ఎలా చేయాలో ఇప్పుడు చూద్దాం. ఇప్పుడు చూడండి నేను కర్సర్ బయటని పెట్టేశాను, డిజైన్ అండ్ లేఅవుట్ పోయే ఆటోమేటిక్, అవునా. అదే మళ్ళీ నేను టేబుల్లో కర్సర్ పెట్టాను అనుకోండి, డిజైన్ అండ్ లేఅవుట్ వస్తాయి చూసారా. సో ఇప్పుడు డిజైన్ అండ్ లేఅవుట్ ఎలాగో చూద్దాం. ఫస్ట్ మనం డిజైన్లోకి వెళ్దాం. డిజైన్ అంటే కంప్లీట్ టేబుల్కి ఎలాంటి డిజైన్స్ ఇవ్వాలి అవన్నీ మనకు ఉంటాయి. చూడండి డిజైన్ క్లిక్ చేయగానే నాకు వచ్చేసాయి డిఫరెంట్ డిజైన్స్ చూసారా. ఫస్ట్ మనం టేబుల్ స్టైల్ ఆప్షన్స్ అనే గ్రూప్ ఉంది కదా, దీనికి ముందు మనం టేబుల్ స్టైల్స్ చూద్దాం. ఓకేనా, టేబుల్ స్టైల్స్లో చూడండి డిఫరెంట్ స్టైల్స్ ఆఫ్ టేబుల్స్ ఉన్నాయి, అవునా కాదా. సో ఇప్పుడు నేను ఒక్కొక్క టేబుల్ స్టైల్ దగ్గరికి వెళ్తాను, టేబుల్ చూడండి ఒక్కోలా చేంజ్ అయిపోతుంది. ప్రెజెంట్ మనం ఉన్న స్టైల్ ఇది బ్లాక్ బార్డర్స్తో, అవునా కాదా, అందుకే అది హైలైట్ అయింది. చూడండి నెక్స్ట్కి వచ్చాను, బార్డర్స్ థిన్గా అయిపోయాయి. నెక్స్ట్కి వస్తే కొంచెం మధ్యలో రోస్ ఏమో మనకి హైలైట్ అయ్యాయి లైట్ బ్లూ కలర్లో. ఇక్కడికి వచ్చేసరికి గ్రిడ్ లైన్స్తో పాటు వచ్చింది. ఇక్కడికి వచ్చేసరికి గ్రిడ్ లైన్స్ ఎక్కువ ఉన్నాయి, ఒక్క సెకండ్ లైనే మనకి బార్డర్ వచ్చింది, అవునా. హైలైటింగ్ కూడా వచ్చింది, కంప్లీట్ గ్రిడ్ లైన్స్. గ్రిడ్ లైన్స్ అంటే ఏం లేదు, చిన్న డాటెడ్ లైన్స్ ఉంటాయి కదా అది.
అలా ఇంకా మనకి మోర్ స్టైల్స్ కావాలి అంటారా? అప్పుడు చూడండి, నేను కాస్త టేబుల్ సైజ్ పొజిషన్ మారుస్తాను, మీకు అప్పుడు ఈజీగా కనిపిస్తుంది. కాస్త కిందకు తెచ్చేద్దాం టేబుల్ని. ఎలాగో మీకు తెలుసు, ప్లస్ సింబల్ పట్టుకొని డ్రాగ్ చేయడం కిందకు వచ్చేసింది కదా. ఇప్పుడు చూద్దాం టేబుల్ స్టైల్స్. ఇప్పుడు అగైన్ నేను డిజైన్లోకి వెళ్ళాను, మనం టేబుల్ స్టైల్స్ కదా చూస్తున్నాం, ఇవన్నీ చూసేస్తాం. ఇంకా మోర్ స్టైల్స్ కావాలి కాబట్టి నేను ఇక్కడ యారో మార్క్ క్లిక్ చేస్తాను, మనకి మోర్ స్టైల్స్ వచ్చేసాయి. చూడండి చూడండి, నేను ఒక్కో స్టైల్ మీదకి తీసుకువెళ్తుంటే టేబుల్ ఒక్కొక్క స్టైల్లో చేంజ్ అయిపోతుంది. చూడండి, అంటే కలర్ అది వచ్చేస్తుంది. బ్లూ కలర్ తీసుకుంటే బ్లూ కలర్ వచ్చేసింది, అవునా కాదు? చూడండి, ఇలా ఏ స్టైల్ కావాలంటే ఆ స్టైల్ మనం టేబుల్కి అప్లై చేసుకోవచ్చు. సరే ఓకే, ఈ స్టైల్ నాకు నచ్చింది, ఈ స్టైల్ నాకు నచ్చింది అనుకోండి, ఇది నేను క్లిక్ చేస్తే ఆ స్టైల్ అప్లై అయిపోయింది. చూడండి టేబుల్కి, ఇప్పుడు పైకి తెచ్చేసుకుందాం మళ్ళీ. చూసారా, ఈ స్టైల్ నేను సెలెక్ట్ చేసుకున్నాను డిజైన్లోకి వెళ్ళి. సో ఆ స్టైల్ నాకు అప్లై అయిపోయింది. ఎప్పుడైతే ఆ స్టైల్ అప్లై అయిపోయిందో ఆ స్టైల్ ఇక్కడ మనకి చూపిస్తుంది. చూడండి ఇప్పుడు టేబుల్ స్టైల్స్లో, ఇంతకు ముందు మనకి ఏంటి నార్మల్ స్టైల్స్ చూపించింది, ఇప్పుడు మనం ఏ స్టైల్ తీసుకున్నామో ఆ స్టైల్ చూపిస్తూ కలర్స్ డిఫరెంట్ చూపిస్తుంది. చూడండి ఇప్పుడు మన కలర్స్ చేంజ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ముందు మనం తీసుకున్నది ఏంటి ఆరెంజ్ కలర్ కదా, సో ఇప్పుడు నాకు చేంజ్ చేయాలనిపించింది, నేను అప్పుడు గ్రీన్ తీసుకుంటాను. చూసారా, గ్రీన్ మీద క్లిక్ చేయగానే గ్రీన్ వచ్చేసింది, స్టైల్ మారలేదు కానీ కలర్ మాత్రం మారింది. సో అలా మనం చేంజ్ చేసుకోవచ్చు. నెక్స్ట్ ఇక్కడ షేడింగ్ అని ఉంది చూడండి. షేడింగ్ అంటే ఏంటి అంటే మనం కలర్స్ ఇచ్చుకోవచ్చు. మీకు ఆల్రెడీ చెప్పాను, ఎందుకు ఇందాక మనం సెల్స్ రోస్ మాత్రమే సెలెక్ట్ చేసుకున్నామంటే ఇలాంటప్పుడు యూస్ చేయడానికి. ఇప్పుడు ఇక్కడ డార్క్ గ్రీన్ వచ్చేసింది, నాకు ఇప్పుడు నచ్చలేదు. ఇప్పుడు ఈ కంప్లీట్ కాలంని నేను ఎలా సెలెక్ట్ చేస్తాను మీకు ఆల్రెడీ చెప్పాను. ఇక్కడికి వెళ్ళి మనం యారో మార్క్ పెడితే మనకు ఆటోమేటిక్గా ఈ సింబల్ వచ్చింది. చూసారా, ఈ సింబల్ వచ్చినప్పుడు నేను డబుల్ క్లిక్ చేశాను అనుకోండి, కంప్లీట్ కాలం అంతా సెలెక్ట్ అయిపోయింది. ఇప్పుడు నేను డిజైన్లోకి వెళ్తాను, సింపుల్గా షేడింగ్లోకి వెళ్ళి నాకు నచ్చిన కలర్ పెట్టేసుకుంటాను. అక్కడ చూడండి, నేను ఒక్కో కలర్ దగ్గరికి వెళ్తుంటే నేను సెలెక్ట్ చేసిన కాలం అంతా ఆ కలర్లోకి చేంజ్ అయిపోతుంది. చూసారా, సో నేను ఇప్పుడు లైట్ గ్రీన్ పెట్టాలనుకుంటున్నాను, లైట్ గ్రీన్ పెట్టేసాను. చూడండి లైట్ గ్రీన్ వచ్చేసింది, వచ్చేసిందా? మళ్ళీ నేను టేబుల్ని సెలెక్ట్ చేశాను, డిజైన్లోకి వెళ్ళాను. ఇప్పుడు నేను ఈ రో కలర్ మార్చాలనుకుంటున్నాను. రో కలర్ ఎలా మార్చాలో మీకు తెలుసు, ఫస్ట్ రోని సెలెక్ట్ చేయాలి, అవునా? రోని ఎలా సెలెక్ట్ చేస్తాం, ఇక్కడ ఈ సింబల్ వచ్చింది చూసారా, ఈ సింబల్ వచ్చినప్పుడు నేను డబుల్ క్లిక్ చేశాను, ఓన్లీ ఆ రో మాత్రమే సెలెక్ట్ అయింది, అవునా కాదా? ఆ రో మాత్రమే సెలెక్ట్ అయింది. ఇప్పుడు నేను మళ్ళీ డిజైన్లోకి వెళ్ళాను, రో కలర్ చేంజ్ చేయాలనుకుంటున్నాను, రోకి వేరే కలర్ ఇవ్వాలనుకుంటున్నాను, బ్లూ ఆర్ ఏది ఏది బాగా ఉందనిపిస్తే అది ఇవ్వాలనుకుంటున్నాను, ఇది ఇవ్వాలనుకుంటున్నాను. సో ఇది క్లిక్ చేశాను, చూసారా రో కలర్ మారిపోయింది. అలా ఇప్పుడు ఇంకో కాలంకి ఇంకొక కలర్ ఇచ్చుకోవచ్చు, అంటే సెలెక్ట్ చేయొచ్చు. సెలెక్ట్ చేస్తే కానీ మనకి అది సెలెక్ట్ చేయలేదు అనుకోండి, నేను ఫర్ ఎగ్జాంపుల్ కర్సర్ ఈ సెల్లో పెట్టాను, ఇదంతా ఒక సెల్ కదా ఈ బాక్స్, ఈ సెల్లో పెట్టి నేను కలర్ చేంజ్ చేయాలనుకున్నాను అనుకోండి, ఆ ఒక్క సెల్లే కలర్ మారుతుంది. అందుకే కంప్లీట్గా సెలెక్ట్ చేసుకోవాలి. చూసారా, ఆ ఒక్క సెల్లే కలర్ మారుతుంది. కర్సర్ ఏ సెల్లో ఉంటే ఆ సెల్నే తీసుకుంటుంది. లేదు, నాకు కంప్లీట్గా ఈ రో అంతా కలర్ మారాలి అంటే కంప్లీట్గా మనం సెలెక్ట్ చేయాలి రో అంతా. చూసారా, ఈ సింబల్ వచ్చింది, నేను ఇప్పుడు డబుల్ క్లిక్ చేశాను, రో అంతా సెలెక్ట్ అయిందా? ఇప్పుడు నేను కావాలంటే చేంజ్ చేసుకోవచ్చు కంప్లీట్ రో. ఫర్ ఎగ్జాంపుల్ ఈ కలర్ పెట్టుకోవాలనుకున్నాను, చూసారా ఆ కలర్ వచ్చేసింది. అలా మనం కలర్స్ అనేవి చేంజ్ చేసుకోవచ్చు టేబుల్కి, ఓకేనా? నెక్స్ట్ టేబుల్లోనే డిజైన్లో షేడింగ్ ఎలాగో చూసాం కదా, ఇప్పుడు బార్డర్స్ చూద్దాం. ఇప్పుడు బార్డర్స్ అంటే ఏంటండి అసలు టేబుల్కి? ఇవే కదా బార్డర్స్, ఈ కంప్లీట్ లైన్స్ని మనం బార్డర్స్ అంటాం, అవునా కాదా? సో ఇప్పుడు ఈ బార్డర్స్ నేను బాగా మామూలుగా నార్మల్గా ఇక్కడ మీరు అబ్జర్వ్ చేస్తే మనకి ఏ బార్డర్స్ ఉన్నాయండి, లోపల వైట్ బార్డర్స్ ఉన్నాయి, అవునా? ఇక్కడ గ్రిడ్ లైన్స్ ఉన్నాయి టాప్లో, ఇక్కడ వైట్ బార్డర్స్ ఉన్నాయి. ఇప్పుడు ఈ బార్డర్స్ నేను కలర్ బార్డర్స్ ఇచ్చుకోవాలి, థిక్గా చేసుకోవాలి అనుకుంటే మనం యూస్ చేసే ఆప్షనే బార్డర్స్ అనమాట. డిజైన్లోకి వెళ్ళాను, ఇక్కడ బార్డర్స్ అని ఉంది చూడండి. బార్డర్ స్టైల్స్ దగ్గర మనకు ఒక చిన్న డ్రాప్ డౌన్ బటన్ కనిపిస్తుందా, అక్కడ క్లిక్ చేయండి, మీకు డిఫరెంట్ స్టైల్ బార్డర్స్ వస్తాయి. ఇదేంటి థిన్ లైన్ విత్ కలర్స్, ఇదేంటి థిక్ లైన్, థిక్ బార్డర్ వస్తుంది విత్ కలర్స్, ఇదేంటి డబుల్ లైన్, డబుల్ లైన్ బార్డర్ వస్తుంది చూడండి. అంటే డిఫరెంట్ స్టైల్స్ ఉన్నాయి. నేనేంటి డబుల్ లైన్ సెలెక్ట్ చేసుకున్నాను, సెలెక్ట్ చేసుకుని ఇక్కడ ఆరెంజ్ కలర్ సెలెక్ట్ చేసుకుంటున్నాను, ఓకేనా? ఎప్పుడైతే సెలెక్ట్ చేసుకున్నానో కర్సర్ చూడండి, నాకు
जस्ट सेकंड बॉर्डर्स सेलेक्ट चेसुकुन्नानु कदा इप्पुडु कर्सर नाकु ऑटोमेटिक गा पेन लागा मारिपोयिन चूडंडि बॉर्डर सेलेक्ट चेसुकोगा इप्पुडु आ पेन तीसुकेल्लि एक्कड क्लिक चेस्ते अक्कड नाकु आ बॉर्डर वच्चेस्तुंदि चूडंडि मीरु क्लियर गा ऑब्जर्व चेस्ते चूसारा मन डबल लाइन ऑरेंज बॉर्डर कदा सेलेक्ट चेसुकुन्नाम लाइट ब्राउन कलर सो आ बॉर्डर नाकु वच्चेस्तुंदि चूसारा अला मनं बॉर्डर्स अप्लाई चेसुकोवच्चु चूसारा नेनु टाप लाइन अंटे टाप बॉक्स अंता टाप रो अंता ई बॉर्डर इच्चेसानु इप्पुडु नाकु इच्चाने गानी इदंतगा कनिपिंचट्लेदु सरे पोनी सेकंड लाइन कूडा इद्दां सेकंड लाइन कूडा नेनु आ बॉर्डर इच्चानु चूडंडि बॉर्डर चेंज अवुतुंदि कदा ओक्क दग्गरिकि वेळ्ळि जस्ट ओक क्लिक चेयडमे अंते ओक क्लिक इस्ते अयिपोयिंदि ओके ఇప్పుడు ఈ బోర్డర్ ఇచ్చాను కానీ నాకు అంతగా ఏం కనిపించట్లేదండి అప్పుడు ఇంకా థిక్గా నాకు కనిపించాలి అప్పుడు నేను ఏం చేస్తానంటే ఇక్కడ చూడండి ఇక్కడ ఉన్న మనకి పాయింట్స్ అని ఉంటుంది ఇక్కడ యారో మార్క్ క్లిక్ చేస్తే మనకి బోర్డర్ థిక్నెస్ పెంచుకునే ఆప్షన్స్ వస్తాయి ఇప్పుడు ప్రెజెంట్ మనం ఎందులో ఉన్నాం హాఫ్ పాయింట్ లో ఉన్నాం అదే మనం 1.5 పాయింట్ తీసుకున్నాం అనుకోండి అది సెలెక్ట్ చేసుకుంటే ఆటోమేటిక్గా ఇప్పుడు ఇక్కడ బోర్డర్ పెట్టండి చూసారా థిక్నెస్ పెరిగిందా క్లియర్ గా కనిపిస్తుంది మనకి అవునా కాదా सो अला मन थिक्नेस पेंचुकोवच्चु लेदु इंका लास्ट लाइन के वेल्लेसरिकि लास्ट लाइन के वेल्लेसरिकि इंका नाकु थिक्गा कावाल बॉर्डर अंटारा अप्पुडु मल्ली डिजाइन लोकि वेल्लंडि इक्कड चूसारा मल्ली नेनु इप्पुडु 1.5 पॉइंट बदुलु 2 and 1/4 सेलेक्ट चेसुकुन्नानु इप्पुडु इक्कड इच्चानु चूसारा एंत नीट गा क्लियर गा बॉर्डर कनिपिस्तुंदि इप्पुडु मनकि अला मनं थिक् बॉर्डर्स कूडा तीसुकोवच्चु इप्पुडु नेनु कंप्लीट गा साइड कूडा थिक् बॉर्डर्स ए तीसेसुकोवालनुकुंटुन्नानु सो दट अदि नीट गा नाकु कनिपिंचालि చూడండి థిక్ బోర్డర్ అప్లై అయిపోతుంది ఆటోమేటిక్ గా సైడ్స్ కూడా అంటే నేను కలర్ బ్రౌన్ తీసుకున్నాను కాబట్టి కలర్ బ్రౌన్ వచ్చింది లేదు నేను వేరే కలర్ తీసుకున్నాను అనుకోండి మళ్ళీ పెన్ కలర్ అని ఇక్కడ చెప్పి పెన్ కలర్ మార్చేసాను అనుకోండి బ్లూ కలర్ తీసుకున్నాను అనుకోండి ఇక్కడ బ్లూ కలర్ బోర్డర్ వచ్చేస్తుంది చూడండి బ్లూ వచ్చేసింది మనం బ్రౌన్ తీసుకున్నాం కాబట్టి ఇంతకు ముందు బ్రౌన్ లేదు ఇప్పుడు నేను పెన్ కలర్ మార్చేసాను కాబట్టి ఇప్పుడు నాకు ఈ కలర్ వచ్చింది అది నేను కాలమ్స్ కి ఇవ్వాలనుకున్నాను అనుకోండి కాలమ్స్ కి చేసుకోవచ్చు సో ఈ 2 నేను ఇలా హైలైట్ చేయలేదంటే ఇక్కడ హెడ్డింగ్స్ పెడతాం కాబట్టి ఇది నేను హైలైట్ చేయాలనుకుంటా సో అలా హైలైట్ చేసుకోవచ్చు సో ఇలా మనం ఎలా కావాలనుకుంటే ఎక్కడ కావాలనుకుంటే అక్కడ బోర్డర్ అనేది అప్లై చేసుకోవచ్చు ఓకేనా ఇది బోర్డర్ స్టైల్స్ అండి బోర్డర్ స్టైల్స్ చేంజ్ చేసుకోవచ్చు బోర్డర్ థిక్నెస్ చేంజ్ చేసుకోవచ్చు ఏదైనా సరే చేంజ్ చేసుకోవచ్చు ఓకేనా చూడండి ఇలా ఓకే ఇప్పుడు ఇక్కడ చిందరవందరగా ఉంది కదా అంత నీట్ గా ఏం కనిపించట్లేదు ఇప్పుడు నేను బోర్డర్ ని తీసేయాలి అనుకుంటున్నాను అప్పుడు నేను ఏం చేస్తానంటే మళ్ళీ డిజైన్ లోకి వెళ్లి ఇక్కడ చూడండి బోర్డర్స్ అనుంది బోర్డర్స్ అనుందా ఇక్కడ బాటమ్ బోర్డర్ అంటే ఏంటి ఓన్లీ బాటమ్ బోర్డరే హైలైట్ అయింది టాప్ బోర్డర్ అంటే ఓన్లీ టాప్ బోర్డర్ అక్కడ చూడండి చేంజ్ అవుతుంది చూడండి బాటమ్ బోర్డర్ అంటే బాటమ్ బోర్డర్సే కనిపిస్తాయి టాప్ బోర్డర్ అంటే టాప్ బోర్డర్సే కనిపిస్తాయి లేదు లెఫ్ట్ బోర్డర్ అన్నాం అనుకోండి ఓన్లీ లెఫ్ట్ బోర్డర్సే కనిపిస్తాయి రైట్ బోర్డర్ అంటే రైట్ బోర్డర్ నో బోర్డర్ అన్నాం అనుకోండి నో బోర్డర్ కాకపోతే ఇక్కడ ఓన్లీ డిఫాల్ట్ బోర్డరే చేంజ్ అయింది ఇవన్నీ మనం పెట్టుకున్నాం కదా సో ఇవన్నీ చేంజ్ అవ్వట్లేదు అదే నార్మల్ టేబుల్ మనం స్టార్టింగ్ లో తీసుకున్నప్పుడు డిఫాల్ట్ బోర్డర్స్ ఏ ఉన్నాయో అవే చేంజ్ అవుతాయి లేదు కంప్లీట్ గా సెలెక్ట్ చేసుకోండి టేబుల్ ని ఇప్పుడు మళ్ళీ డిజైన్ లోకి వెళ్ళాను ఇప్పుడు చూడండి బోర్డర్స్ దగ్గర క్లిక్ చేశాను టాప్ బోర్డర్ అంటే టాప్ బోర్డర్ లెఫ్ట్ బోర్డర్ చూసారు లెఫ్ట్ బోర్డర్ హైలైట్ అయ్యింది రైట్ బోర్డర్ నో బోర్డర్ అన్నాను నో బోర్డర్ అంటే కంప్లీట్ బోర్డర్స్ మనం ఏవేవైతే పెట్టామో అవన్నీ పోయాయి చూసారా నో బోర్డర్ అంటే మళ్ళీ మనం అసలు బోర్డర్ ఉండదు కంప్లీట్ గా నో బోర్డర్ అని క్లిక్ చేస్తే చూసారా అన్ని అసలు బోర్డరే లేదు అన్ని కంప్లీట్ గ్రిడ్ లైన్స్ వచ్చేసాయి చూడండి లైన్ బోర్డర్ కూడా లేదు కంప్లీట్ గా గ్రిడ్ లైన్స్ వచ్చేసాయి అలా మనం బోర్డర్స్ ని తీసేయొచ్చు పెట్టుకోవచ్చు లేదు మళ్ళీ నేను టేబుల్ సెలెక్ట్ చేశాను డిజైన్ లోకి వెళ్ళాను ఇప్పుడు ఇంతవరకు మనం ఏంటి సింగిల్ గా పెన్ తో కంప్లీట్ గా ఒక్కొక్క దగ్గరికి వెళ్లి లైన్స్ గీసుకుంటూ వచ్చాం బోర్డర్స్ అలా కాదు నాకు కంప్లీట్ గా ఏం కావాలి అంటే कंप्लीट नाकु एट ए टाइम ये बॉर्डर अयिते सेलेक्ट चेसुकुन्नानो अन्नी लाइन्स के अदे अप्लाई अयिपोवालनुकुंटे इक्कड बॉर्डर पेंटर अनि चूसारा ई बॉर्डर पेंटर दग्गर क्लिक चेयंडि क्लिक चेयगाने इक्कड मीकु डिफरेंट बॉर्डर्स अडुगुतारु
బాక్స్ బార్డరా ఆల్ బార్డరా గ్రిడ్ బార్డరా అని ఆల్రెడీ మనం గ్రిడ్ లోనే ఉన్నాం కదా నేను బాక్స్ సెలెక్ట్ చేసుకున్నాను బాక్స్ లో కూడా మీకు ఏ లైన్స్ కావాలో ఇక్కడ సెలెక్ట్ చేసుకోవచ్చు స్టైల్లో ఉంది కదా స్టైల్లో ఏ లైన్ కావాలో సెలెక్ట్ చేసుకోండి చూడండి ఇక్కడ థిన్ లైన్ ఉంది డాటెడ్ లైన్ ఉంది లేదంటే గ్రిడ్ లైన్ ఉంది లేదు అంటే చూస్తారా డబుల్ లైన్ ఉంది ట్రిపుల్ లైన్ ఉంది అలానే థిక్ అండ్ థిన్ లైన్ కాంబినేషన్స్ ఉన్నాయి సో ఇప్పుడు నేను థిక్ అండ్ థిన్ లైన్ సెలెక్ట్ చేసుకున్నానండి చూసారా వెంటనే ఇక్కడ మనకు ప్రివ్యూ చూపించేస్తుంది ఇందులో కూడా నేను బ్లాక్ ఎందుకు తీసుకోవాలి కలర్ అప్లై చేసుకోవాలి అప్పుడు ఇక్కడ కలర్ ఆప్షన్ ఉంది కదా కలర్ ఆప్షన్ దగ్గర క్లిక్ చేస్తారు ఇక్కడ చూడండి డిఫరెంట్ కలర్స్ ఉన్నాయి మనకి ఫర్ ఎగ్జాంపుల్ నేను ఈ బ్లూ కలర్ సెలెక్ట్ చేసుకున్నాను అనుకోండి చూడండి బ్లూ ఇక్కడ వచ్చేసింది ఆటోమేటిక్ గా బ్లూ వచ్చేసిందా ఆ బ్లూ లో కూడా ఎంత విడ్త్ ఉండాలి బార్డర్ నేను డిసైడ్ చేసుకోవచ్చు ప్రెసెంట్ 3 పాయింట్స్ ఉంది లేదు నేను 4.5 పెట్టుకున్నాను అనుకోండి చూసారా ఇంకా థిక్ గా వచ్చింది బార్డర్ ఇప్పుడు నేను ఓకే క్లిక్ చేశాను చూసారా వెంటనే ఎందుకు మనం ఓన్లీ బాక్స్ బార్డరే సెలెక్ట్ చేసాం కాబట్టి మిడిల్ లో మనకు రాలేదు ఓన్లీ బాక్స్ బార్డరే అప్లై అయింది అదే ఫర్ ఎగ్జాంపుల్ నేను డిజైన్ లోకి వెళ్ళి ఇక్కడ బార్డర్ పెయింటర్ అని ఉంది కదా మళ్ళీ అందులోకి వెళ్ళి బాక్స్ కాకుండా ఆల్ బార్డర్ సెలెక్ట్ చేశాను అనుకోండి ఇప్పుడు చూడండి నేను కలర్ చేంజ్ చేస్తాను ఆరెంజ్ కలర్ సెలెక్ట్ ఐ మీన్ అదొద్దు గ్రీన్ కలర్ సెలెక్ట్ చేసుకున్నానండి ఆల్ బార్డర్ ఇచ్చాను కదా 4.5 ఉంచేసాను ఓకే ఇప్పుడు ఓకే క్లిక్ చేశాను ఇప్పుడు చూడండి ఆల్ బార్డర్ అన్నాం కాబట్టి కంప్లీట్ బార్డర్స్ కి వచ్చేసింది అదే ఓన్లీ బాక్స్ బార్డర్ అన్నాం అనుకోండి ఓన్లీ బాక్స్ కంప్లీట్ చుట్టూ ఉన్న బాక్స్ కే బార్డర్ వస్తుంది ఓకేనా ఇలా మనం కంప్లీట్ గా ఒకే మోడల్ బార్డర్ అన్నిటికి అప్లై చేసేయాలి అనుకుంటే మనం ఇలా అప్లై చేసుకోవచ్చు నేను పెన్నుతో ప్రతిసారి ఇలా పెన్ బార్డర్ పెట్టుకోను కంప్లీట్ గా నాకు ఎట్ ఏ టైం అన్ని బార్డర్స్ అంటే అన్ని నేను సెలెక్ట్ చేసిన కలర్ తో వచ్చేయాలనుకుంటే అలా చేసేసుకోవచ్చు ఇప్పుడు మనం డబుల్ లైన్ తీసుకున్నాం థిక్ అండ్ థిన్ లైన్ తీసుకున్నాం కాబట్టి ఇలా వచ్చింది అలా కాకుండా వేరే మోడల్ ఏదైనా తీసుకున్నాను అనుకుంటే ఆ మోడల్ అప్లై ఇప్పుడు నేను థిక్ అండ్ థిన్ లైన్ కాకుండా ట్రిపుల్ లైన్ తీసుకుంటున్నాను ఓకేనా 3 లైన్స్ వస్తుంది చూసారు ఇక్కడ ప్రివ్యూ చూపించింది ఇప్పుడు నేను ఓకే క్లిక్ చేశాను చూడండి 3 లైన్స్ వచ్చేసింది ఇలా కూడా మనం బార్డర్ ని చేంజ్ చేసుకోవచ్చు గ్రీన్ తీసుకున్నాం కాబట్టి గ్రీన్ వచ్చింది మళ్ళీ కలర్ చేంజ్ చేసుకున్నాం అనుకోండి కలర్ చేంజ్ అవుతుంది సో నేను ఇప్పుడు కలర్ చేంజ్ చేసి విత్ కూడా చేంజ్ చేసుకుంటాను బ్లూ కలర్ పెట్టుకున్నాను ఇప్పుడు 1/2 పాయింట్ లో ఉన్నాం కదా నేను 2 and 1/2 లో పెట్టుకోవాలనుకుంటున్నాను అంటే కొంచెం థిక్ గా నాకు బార్డర్ కనిపించాలి సో ఓకే క్లిక్ చేశాను చూడండి 3 పాయింట్స్ థిక్ గా కనిపిస్తుంది అవునా కాదు సో ఇలా మనం బార్డర్స్ ను కూడా చేంజ్ చేసుకోవచ్చు కలర్స్ ను కూడా చేంజ్ చేసుకోవచ్చు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను డిజైన్ లోకి వెళ్ళి చూస్తే ఇప్పుడు మళ్ళీ అగైన్ నేను స్టైల్ మార్చేసాను అనుకోండి బార్డర్స్ పోతాయి ఆటోమేటిక్ ఎందుకంటే ఇక్కడ స్టైల్స్ నేను తీసేస్తాను ఇప్పటి వరకు ఏంటి నేను పెట్టుకున్న స్టైల్స్ ఇప్పుడు నేను తీసేద్దాం అనుకుంటున్నాను ఈ స్టైల్స్ లో చూద్దాం అనుకుంటున్నాను ఎందుకు అంటే మనం ఇది చూడాలి ఇది వదిలేసాం కదా మనం స్టార్టింగ్ టేబుల్ స్టైల్ ఆప్షన్ టేబుల్ స్టైల్స్ ఆప్షన్స్ కావాలి అంటే మనం ఖచ్చితంగా ఈ స్టైల్స్ లో ఒకటి తీసుకోవాలి అది ఎందుకో మీకు ఇప్పుడు చెప్తాను చూడండి ఫర్ ఎగ్జాంపుల్ నేను ఈ స్టైల్ సెలెక్ట్ చేసుకున్నాను అనుకోండి లేదు ఈ గ్రే కలర్ గ్రే స్టైల్ బార్డర్ తీసుకున్నాను ఐ మీన్ గ్రే స్టైల్ టేబుల్ తీసుకున్నాను ఇప్పుడు ఇక్కడ చూడండి హెడర్ రో అని ఉంది అవునా హెడర్ రో నేను తీసేశాను ఏదో మార్పు జరిగినట్టుగా అనిపించింది కదా ఏంటంటే మనం ఇక్కడ హైలైటింగ్స్ ని మార్చుకోవచ్చు బేసిక్ గా మనం వాడిచ్చిన డిఫాల్ట్ స్టైల్ తీసుకుంటే ఎలా వచ్చింది కంప్లీట్ డార్క్ గ్రే ఏమో ఫస్ట్ రోకి వచ్చేసింది కంప్లీట్ డార్క్ గ్రే కలర్ ఫస్ట్ కాలంకి వచ్చేసింది రిమైనింగ్ పార్ట్ అంతా ఎలా ఉంది ఇక్కడ కొంచెం లైట్ షేడ్ గ్రే వచ్చింది ఇక్కడ కంప్లీట్ డల్ గ్రే వచ్చింది ఈ షేడ్స్ ని మనం చేంజ్ చేసుకోవడానికి ఈ ఆప్షన్స్ అండి ఇప్పుడు నేను హెడ్డర్ రో అని ఉంది హెడ్డర్ రో డార్క్ గా ఉంది కాబట్టి మనం ఇక్కడ సెలెక్ట్ చేసాం కాబట్టి డార్క్ గా ఉంది అదే నేను ఇక్కడ హెడ్డర్ రో తీసేసాను అనుకోండి చూడండి లైట్ అయిపోయింది అలానే ఇక్కడ బెండెడ్ రోస్ అంటే ఏంటి అంటే బెండెడ్ రోస్ అంటే ఒక రోని వదిలేసి ఇంకో రోని మనం కౌంట్ చేయడాన్ని బెండెడ్ రోస్ అంటాం ఇక్కడ చూడండి ఒక రో హైలైట్ అయ్యి ఉంది సెకండ్ రో హైలైట్ అయ్యలేదు థర్డ్ రో మళ్ళీ కొంచెం థిక్ గా కనిపిస్తుంది కదా వీటిని బెండెడ్ రోస్ అంటాం ఇప్పుడు నేను బెండెడ్ రోస్ తీసేసాను అనుకోండి చూడండి అవి కూడా హైలైట్ అవ్వట్లేదు అంటే ఏంటి ఒకటి వదిలేసి ఒకటి హైలైట్ పెట్టుకోవాలంటే మనం ఖచ్చితంగా బెండెడ్ రోస్ ఆప్షన్ అనేది హైలైట్ చేసాం అనుకోండి హైలైట్ అయిపోతుంది ఇక్కడ తీసేస్తే ఇక్కడ పోతుంది ఎప్పుడైతే మనం ఇక్కడ స్టైల్ చేంజ్ చేసేసామో ఇక్కడ మీరు అబ్జర్వ్ చేయండి మనం చేంజ్ చేసిన స్టైలే వస్తుంది ప్రతి టేబుల్ కి కూడా ఫర్ ఎగ్జాంపుల్ ఇప్పుడు చూడండి
ఇక్కడ హైలైట్ అవ్వలేదు ఎందుకు నేను బెండెడ్ రోస్ తీసేశాను అదే నేను ఇక్కడ బెండెడ్ రోస్ సెలెక్ట్ చేశాను అనుకోండి చూడండి మళ్ళీ ఏమవుతుంది బెండెడ్ రోస్ సెలెక్ట్ అయ్యాయి చూసారా మళ్ళీ ఇక్కడ అవే అప్లై అయిపోయాయి ఇప్పుడు వేరే టేబుల్ తీసుకున్నా కానీ అవే అప్లై అవుతాయి అంటే వాడిచ్చిన స్టైల్ని మనం చేంజ్ చేసుకోవచ్చు అదే ఇప్పుడు రోస్ చూసాం కదా కాలమ్స్ చూద్దాం ఇక్కడ బెండెడ్ కాలమ్స్ అని హైలైట్ అయ్యలేదండి అవునా ఇప్పుడు నేను హైలైట్ చేస్తాను చూడండి ఆటోమేటిక్గా హైలైట్ అయ్యింది ఈ కాలం లేదు మళ్ళీ నేను అది తీసేస్తాను చూసారా ఎప్పుడైతే నేను ఇక్కడ హైలైట్ చేశానో ఇక్కడ స్టైల్ కూడా మారిపోయింది చూడండి ఏ టేబుల్ తీసుకున్నా మీరు ఏ హైలైట్ ఇచ్చారో ఆ హైలైట్ అప్లై అవుతుంది చూసారా బెండెడ్ కాలమ్స్ హైలైట్ అయ్యే ఉన్నాయి లేదు నేను ఇప్పుడు బెండెడ్ రోస్ తీసేసాను ఓన్లీ నా కాలమ్సే హైలైట్ అవ్వాలి చూడండి ఇప్పుడు ఏ టేబుల్ తీసుకున్నా అవే హైలైట్ కనిపిస్తాయి అంటే ఏంటి మనం హైలైటింగ్స్ మార్చుకోవడానికి యూజ్ చేసేవి ఏవి ఇప్పుడు చూడండి ఫస్ట్ కాలం అనుంది ఇది కదా ఫస్ట్ కాలము ఇది ఇది హైలైట్ అయ్యింది ఇది తీసుకుందాం ఫస్ట్ కాలం అనగానే చూడండి హైలైటింగ్ పోయింది ఇప్పుడు ఏ టేబుల్ తీసుకోండి ఆ లైట్ కలర్ లోనే వస్తాయి మీకు మళ్ళీ నేను ఇక్కడికి వచ్చి ఫస్ట్ కాలంని హైలైట్ చేశాను ఇప్పుడు ఏ టేబుల్ తీసుకున్నా చూడండి అదే వచ్చేసింది డార్క్ అంటే వాడిచ్చిన స్టైల్స్ ని మనం హైలైటింగ్స్ చేంజ్ చేసుకోవచ్చు ఇప్పుడు బ్లాక్ ఉంది నేను ఫస్ట్ కాలం తీసేసాను బ్లాక్ మారిపోయింది రిమైనింగ్ ఏ టేబుల్కి వెళ్ళినా మీరు లైట్ కలరే కనిపిస్తుంది మీకు లేదు మళ్ళీ నేను బ్లాక్ లోకి వచ్చి ఫస్ట్ కాలం హైలైట్ చేశాను డార్క్ బ్లాక్ ఇచ్చాను రిమైనింగ్ ఏ టేబుల్ స్టైల్ తీసుకున్నా చూడండి ఫస్ట్ కాలం మీకు డార్క్ గానే వస్తుంది లేదు మళ్ళీ నేను బ్లాక్ లోకి వచ్చి ఫస్ట్ కాలం తీసేసి బెండెడ్ కాలమ్స్ ఉంచేసాను చూడండి ఒక కాలం వదిలేసి ఒక కాలంని రిమైనింగ్ ఏ టేబుల్ తీసుకున్నా మీకు అలాగే వస్తుంది లేదు నేను బెండెడ్ కాలమ్స్ తీసేసాను అనుకోండి చూడండి అవి ఒక రో వదిలేసి ఇంకో రో అలా మనం డిఫరెంట్ గా లాస్ట్ కాలం అంటే ఓన్లీ లాస్ట్ కాలంకి వచ్చేసింది చూడండి డార్క్ లేదు నేను లాస్ట్ కాలం తీసేసి ఫస్ట్ కాలం పెట్టాను అనుకోండి ఫస్ట్ కాలంకి వచ్చేస్తుంది లేదు లాస్ట్ ఫస్ట్ రెండు నాకు హైలైట్ అవ్వాలంటారా అప్పుడు రెండు సెలెక్ట్ చేయండి చూడండి రెండు సెలెక్ట్ అయ్యాయి కానీ ఎప్పుడు కూడా మనం హెడ్డింగ్స్ అలాంటివి ఇక్కడే పెట్టుకుంటాం కాబట్టి ఇది హైలైట్ చేయాల్సిన అవసరం లేదు అవునా కాదు చూడండి ఇప్పుడు నేను లాస్ట్ కాలం ఫస్ట్ కాలం రెండు హైలైట్ చేశానా ఇక్కడ మీరు స్టైల్స్ లోకి వెళ్ళండి ప్రతి స్టైల్ అలాగే మారిపోతుంది లాస్ట్ కాలం ఫస్ట్ కాలమే హైలైట్ అవుతుంది చూసారా ఇక్కడ మనం ఏ చేంజ్ చేస్తే ఇక్కడ స్టైల్ అది చేంజ్ అయిపోతుందండి అందుకే ఇక్కడ టేబుల్ స్టైల్ ఆప్షన్స్ అన్నారు అంటే ఇక్కడ ఈ టేబుల్ స్టైల్ ఆప్షన్స్ యూస్ చేసుకొని ఇక్కడ టేబుల్ స్టైల్స్ మనం చేంజ్ చేసుకోవచ్చు ఓకేనా అర్థమైంది కదా నేను ఇప్పుడు లాస్ట్ కాలం తీసేస్తాను అది ఎందుకో నాకు అంతగా అనిపించలేదు సో హెడ్ రో పెట్టేశాను ఇప్పుడు మనం బేసిక్ గా ఇది కొంచెం చూడడానికి బాగుంది కదా ఇలా వదిలేసాను ఓకే ఇప్పుడు ఇక్కడ మీరు అబ్జర్వ్ చేస్తే చూడండి ఇలా మనం డిఫరెంట్ స్టైల్స్ అనేవి తీసుకోవాలి టేబుల్ స్టైల్స్ అంటే సింపుల్ గా టేబుల్ డిజైన్ అంటే ఏంటి పేర్లోనే ఉంది డిజైన్ టేబుల్ కి డిఫరెంట్ డిజైన్స్ ఇస్తున్నాం బార్డర్స్ డిజైన్స్ ఇస్తున్నాం బార్డర్స్ లో డిఫరెంట్ డిజైన్స్ ఇస్తున్నాం టేబుల్ కలర్స్ చేంజ్ చేస్తున్నాం ఫర్ ఎగ్జాంపుల్ ఈ కంప్లీట్ కాలమ్ నాకు కలర్ చేంజ్ అవ్వాలనుకోండి అగైన్ కంప్లీట్ కాలమ్ సెలెక్ట్ చేసుకుంటాను డిజైన్ లోకి వెళ్తాను నాకు నచ్చిన కలర్ షేడింగ్ లోకి వెళ్ళి నాకు నచ్చిన కలర్ అప్లై చేస్తాను చూసారా నచ్చిన కలర్ అప్లై చేస్తుంటే నచ్చిన కలర్ వచ్చేస్తుంది చేంజ్ చేయడం మనం సింపుల్ గా డిజైన్ అనమాట ఓకేనా డిజైన్ ట్యాబ్ అందరికి అర్థమైంది కదా సో ఇప్పుడు మనం నెక్స్ట్ కు వెళ్ళిపోదాం ఇప్పుడు నేను ఇకనా అగైన్ మళ్ళీ టేబుల్ ఎలా తీసుకోవాలో మీకు తెలుసు టేబుల్ ఇన్సర్ట్ టేబుల్ లోకి వెళ్తారు టేబుల్ ఆప్షన్ క్లిక్ చేయగానే మీకు ఎన్ని రోస్ కావాలి ఎన్ని కాలమ్స్ కావాలనేది ఇక్కడ సెలెక్ట్ చేసుకుంటారు నేను అగైన్ మళ్ళీ ఒక 4-5 కాలమ్స్ 4 రోస్ సెలెక్ట్ చేసుకున్నాను మీకు ఆల్రెడీ తెలుసు టేబుల్ సైజ్ ఎలా ఇంక్రీస్ చేయాలో ఇంక్రీస్ చేశాను కాస్త ఓకేనా జస్ట్ ఏ మినిట్ అండి ఇప్పుడు నేను ఏం చేస్తాను మళ్ళీ లేఅవుట్ లోకి వెళ్ళి ఇక్కడ చూడండి వ్యూ గ్రిడ్ లైన్స్ అని ఉంది కదా వ్యూ గ్రిడ్ లైన్స్ అని క్లిక్ చేస్తే మనకి ఇక్కడ గ్రిడ్ లైన్స్ చూపించట్లేదు ఎందుకంటే మనకి టేబుల్ లో గ్రిడ్ లైన్స్ లేవు సో ఇప్పుడు మనం ఏం చేద్దాం ఒకసారి డిజైన్ లోకి వెళ్దాం ఈ టేబుల్ ని డిలీట్ చేసేద్దాం ఫస్ట్ ఓకేనా డిలీట్ చేసేసి అగైన్ ఇన్సర్ట్ లోకి వెళ్ళి
టేబుల్ ని సెలెక్ట్ చేసుకొని ఇప్పుడు డిజైన్ లోకి వెళ్దాం సార్ ఎందుకంటే గ్రిడ్ లైన్స్ ఉన్న టేబుల్ ని తీసుకుందాం మనం ఎందుకంటే మనకు తెలియాలి కదా గ్రిడ్ లైన్స్ ఆప్షన్ ఎలా యూస్ చేయాలనేది సో ఇప్పుడు నేను వ్యూ గ్రిడ్ లైన్స్ అనేది అన్సెలెక్ట్ చేసేసాను చూడండి మీరు ఆటోమేటిక్ ఫర్ ఎగ్జాంపుల్ ఈ టేబుల్ ని తీసుకున్నానండి ఇది చూస్తే మీరు ఎలా వచ్చింది మీకు ఓన్లీ సింగిల్ లైన్స్ ఏవైతే ఉన్నాయో అవే వచ్చింది ఎందుకు టేబుల్ లాగా రాలేదు ఎందుకంటే ఇప్పుడు నేను లేఅవుట్ లో ఏం చేశాను వ్యూ గ్రిడ్ లైన్స్ అని ఉంది కదా అది డిసెలెక్ట్ చేసేసాను ఇప్పుడు నేను సెలెక్ట్ చేస్తాను చూడండి సెలెక్ట్ చేయగానే చూసారా గ్రిడ్ లైన్స్ వచ్చేసే అంటే ఏంటంటే మన గ్రిడ్ లైన్స్ ఉండాలా కనిపించాలా కనిపించకూడదా అనేది గ్రిడ్ లైన్స్ ఆప్షన్ సింపుల్ గా మనం గ్రిడ్ లైన్స్ ని సెలెక్ట్ చేస్తేనే మన గ్రిడ్ లైన్స్ సెలెక్ట్ కనిపిస్తాయి లేదు అది తీసేసాం అనుకోండి ఓన్లీ సింగిల్ లైన్స్ ఏవైతే ఉన్నాయో అవే కనిపిస్తాయి అన్నమాట అది మీకు అర్థం అవ్వాలనే నేను డిజైన్ సెలెక్ట్ చేస్తాను ఫర్ ఎగ్జాంపుల్ డిజైన్ లో ఒకవేళ వేరే డిజైన్ ఏదైనా తీసుకుందాం ఇక్కడ దీనికి చూడండి గ్రిడ్ లైన్స్ ఎక్కడ ఉన్నాయి కాలమ్స్ లైన్స్ ఉన్నాయి అవునా కాదా ఇప్పుడు నేను వ్యూ గ్రిడ్ లైన్స్ తీసేస్తాను లేఅవుట్ లోకి వెళ్ళి వ్యూ గ్రిడ్ లైన్స్ తీసేస్తే చూడండి కాలమ్స్ లో ఉన్న గ్రిడ్ లైన్స్ అన్ని పోయాయి కదా అలా మనం గ్రిడ్ లైన్స్ ని సెలెక్ట్ చేసుకోవచ్చు డిసెలెక్ట్ చేసుకోవచ్చు సింపుల్ గా గ్రిడ్ లైన్స్ ని చూడడానికి యూస్ చేసే ఆప్షన్ అన్నమాట ఓకేనా ఇప్పుడు అగైన్ నేను ఈ టేబుల్ ని డిలీట్ చేస్తాను వ్యూ గ్రిడ్ లైన్ సెలెక్ట్ చేశాను వచ్చేసాయి ఈ టేబుల్ నేను డిలీట్ చేసేస్తున్నాను మన ఓన్ టేబుల్ మనం తీసేసుకున్నాం ఇన్సర్ట్ లోకి వెళ్ళాను మళ్ళీ అగైన్ టేబుల్ ని నేను తీసేసుకుంటున్నాను నాకు నచ్చిన కాలమ్స్ నచ్చిన రోస్ తీసుకున్నాను ఓకేనా ఓకే డన్ ఇప్పుడు ఇది కాస్త ఇంక్రీజ్ చేసుకున్నాం ఇంక్రీజ్ చేసేస్తాను సైజు ఇప్పుడు మళ్ళీ నేను లేఅవుట్ లోకి వెళ్తున్నాను లేఅవుట్ లో గ్రిడ్ లైన్స్ ఆప్షన్ కూడా చూసేసాం కదా ఇప్పుడు మనకి ప్రాపర్టీస్ అని ఉంది చూడండి ప్రాపర్టీస్ అంటే ఏంటంటే సింపుల్ గా మనం ఒక్కొక్క దాని మీద ఆపరేషన్ చేసుకోవడానికి సింపుల్ గా యూస్ చేసేది ప్రాపర్టీస్ ఇప్పుడు ప్రాపర్టీస్ మీద నేను క్లిక్ చేసాను అనుకోండి వెంటనే నాకు ప్రాపర్టీస్ బాక్స్ ఓపెన్ అయ్యి చూడండి అందులో ఫస్ట్ టేబుల్ ఉంది తర్వాత రో ఉంది తర్వాత కాలం ఉంది తర్వాత సెల్ ఉంది ఉందా ఇప్పుడు ఒక్కొక్కటి ఎలా చేయాలో చూద్దాం ఫస్ట్ టేబుల్ అని ఉంది అవునా టేబుల్ ఏంటంటే లెఫ్ట్ లో ఉండాలా సెంటర్ లో ఉండాలా రైట్ లో ఉండాలా అనేది మనం డిసైడ్ చేసుకోవచ్చు ఫర్ ఎగ్జాంపుల్ రైట్ అని క్లిక్ చేస్తే కాస్ట్ రైట్ కి జరిగింది చూడండి ఇక్కడ మనకి స్పేస్ ఎక్కువ లేదు మార్జిన్ స్పేస్ కాబట్టి మనకు తెలియట్లేదు అదే నేను టేబుల్ సైజ్ డిక్రీజ్ చేసేసాను అనుకోండి చూడండి రైట్ లోకి వచ్చేసింది టేబుల్ ఫర్ ఎగ్జాంపుల్ మళ్ళీ నేను లేఅవుట్ లోకి వెళ్ళి ప్రాపర్టీస్ లోకి వెళ్ళి ఇక్కడ సెంటర్ పెట్టాను సెంటర్ పెట్టి ఓకే క్లిక్ చేశాను చూడండి టేబుల్ సెంటర్ కి వచ్చేసింది లేదు మళ్ళీ నేను ఇంకా సైజ్ డిక్రీజ్ చేయాలి ఇంకా మనకు క్లియర్ గా డిఫరెన్స్ తెలియడానికి ఇప్పుడు సెంటర్ లో ఉందా టేబుల్ నేను అది అగైన్ మళ్ళీ లెఫ్ట్ లో తీసుకురావాలనుకుంటాను మళ్ళీ నేను ప్రాపర్టీస్ లోకి వెళ్తాను ఇక్కడ చూడండి లెఫ్ట్ అలైన్మెంట్ అని ఉంది లెఫ్ట్ క్లిక్ చేస్తాను ఓకే క్లిక్ చేశాను చూడండి టేబుల్ లెఫ్ట్ కి వచ్చేసింది అలా మనం అలైన్మెంట్స్ చేంజ్ చేసుకోవచ్చు అలానే మళ్ళీ నేను లేఅవుట్ లోకి వెళ్ళి ప్రాపర్టీస్ లోకి వెళ్ళి ఇక్కడ బ్రాప్ టెక్స్ట్ ఫర్ ఎగ్జాంపుల్ మనం ఏదైనా టెక్స్ట్ తీసుకున్నాం అనుకోండి టెక్స్ట్ తో పాటు ఎలా ఉండాలనేది ఇది మనం చెక్ చేయొచ్చు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఇక్కడ టేబుల్ ఉందండి అవునా ఇప్పుడు టేబుల్ ఉంది నేను ఇక్కడ ర్యాండమ్ డేటా ఏదైనా టైప్ చేస్తాను ఈక్వల్ టు ర్యాండ్ చెప్పేసి అంటే టేబుల్ అంటే పేజ్ లో టేబులే ఉండదు కదా దాంతోపాటు టెక్స్ట్ కూడా ఉంటుంది కదా సో నేను ఇప్పుడు ఇక్కడ 3,4 అని ఇచ్చాను మనకి ర్యాండమ్ డేటా వచ్చేసింది అవునా కాదా సో ఇప్పుడు ఈ టేబుల్ ఇక్కడ తీసేసి నేను ఇక్కడ పెట్టుకున్నాను ఓకేనా ఇక్కడ పెట్టుకున్నాను ఇప్పుడు నేను ఏం చేస్తాను అగైన్ టేబుల్ సెలెక్ట్ చేయలేదు కదా మనకి ఇక్కడ పోయే చూడండి డిజైన్ అండ్ లేఅవుట్ అవునా సో ఇప్పుడు నేను ఏం చేయాలి టేబుల్ ని సెలెక్ట్ చేయాలి ఐ మీన్ టేబుల్ ఎక్కడ దగ్గర కర్సర్ పెట్టాలి ఆటోమేటిక్ గా డిజైన్ అండ్ లేఅవుట్ వచ్చాయి కదా మళ్ళీ లేఅవుట్ లోకి వెళ్ళాను ఇక్కడ ప్రాపర్టీస్ లోకి వెళ్తున్నాను ఇప్పుడు వ్రాప్ టెక్స్ట్ నన్ లో ఉన్నాం మనం అదే అరౌండ్ అన్నాం అనుకోండి అరౌండ్ అనగానే మనకి అరౌండ్ వచ్చేస్తుంది చూసారా టేబుల్ చుట్టూ వచ్చేసింది టెక్స్ట్ ఇంతకు ముందు మనకి ఎలా ఉంది టేబుల్ కి టాప్ లోని బాటమ్ లోని ఉంది ఇలా మనం అడ్జస్ట్ చేసుకోవచ్చు టెక్స్ట్ తో పాటు టేబుల్ ని దానికోసం యూజ్ చేసే ఆప్షన్ వ్రాప్ టెక్స్ట్ అనమాట మళ్ళీ నేను ప్రాపర్టీస్ లోకి వచ్చి నన్ అన్నాను అనుకోండి మళ్ళీ నార్మల్ గా అయిపోతుంది డేటా చూడండి ఇక్కడ స్పేస్ వచ్చేసి లేదు నేను ఈ స్పేస్ కూడా ఎందుకు మిగల్చాలి ఇది కూడా నేను యూజ్ చేసేద్దాం అనుకుంటే నేను వ్రాప్ టెక్స్ట్ లోకి వెళ్ళి అరౌండ్ అని పెట్టేసాను అనుకోండి అరేంజ్ అయిపోతుంది అనమాట దానికోసం యూజ్ చేసేది ఓకేనా అంటే టెక్స్ట్ తో పాటు మనం టేబుల్ ని అరేంజ్ చేసుకోవచ్చు ఓకేనా ఇక్కడ అర్థమైంది కదా టేబుల్ ఇప్పుడు మనం రో చూద్దాం రోకి ముందు రో చూసే ముందు మనం టెక్స్ట్ ని ముందు డిలీట్ చేసిందాం ఓకేనా మొత్తం డిలీట్ చేసేస్తున్నాను సింపుల్ గా మళ్ళీ ఇంకో టేబుల్ తీసుకుంటున్నాను ఓకే ఇది నేను తీసుకున్నాను కాస్త సైజ్ ఇంక్రీజ్ చేసేసాను
ओके डन इधे टेबल अंडी इप्ड मल्ल नो लेअटा इप्ड प्रापर्टी टेबल चूसा कदा नैक्स्ट आपशन चुदा इपड़ी रो उ रोला चूँ स्पेसीफाई हईट फर एग्जापल इन बॉक्स का टेबल पैक पटकेद जस्ट अ मिनट ओके इकते कर्सर मैं एंड पेटा फस्ट सैलोम अवना का इकड चूँ बॉक्स इकड़ता इकड स्पेसीफाई हईट अंत मन सैज इंक्रीज इंदाक ने डबल एरो मार्क मन ड्राग चेस्ते हईट इंक्रीज अवना का अलाक इला मन इक स्पेसीफाई हईट चूँ इन इंक्रीज इंक्रीज ओके क्लिक हईट इंक्रीज हईटे इंक्रीज मैं अक्टे कर्सर पेटी ले रो हईट इंक्रीज चेयन इक कर्सर पे मल्ल लेअटर मल्ल प्रापर्टी इक रो रो नि सेलैक्टर इप्ड मल्ल हईट इंक्रीज चूँ इंत एन पाइंट्स इंक्रीज चुस्केंटे अभी पाइंट्स इंक्रीज चूसरा इला मन इंक्रीज लेदंत तल ने पड़ी अंत इक सिंपल मन शॉर्टकट कदा कर्सर तो इक चूँ मार्क डबल एरो मन ड्रैग डिक्रीज इंक्रीज इला डायरेक्ट इलाक सर्टेन पॉइंट्स तो पार्टू अंटे पर्टिकुलर पॉइंट टू पॉइंट्स इंक्रीमेंट कावाली मन इलाम कदा टू पॉइंट्स वन पॉइंट मन एदो अंचना प्रकार मन इंक्रीज डिक्रीज सो अलांट मन एम चेस्टे सिंपल लेआउट इकड प्रॉपर्टीज अब इंक्रीज और डिक्रीज इप्ड वन पॉइंट का वन पॉइंट वन सेंटीमीटर्स ओके क्लिक इकड़े मल्ली अब्जर्व चेस्ते लेआउट रो प्रॉपर्टीज रोज मन इक चूँ प्रीवियस रो नेक्स्ट रो अदे मन रोज नि सेलेक्ट कर्सर एक्कड़ी थर्ड रो लवना कदा इप्ड नैन प्रीवियस रो अना चूँ सेकेंड रो की सेकेंड रो सेलेक्ट मल्ल प्रीवियस रो अंटे फर्स्ट रो सेलेक्ट नेक्स्ट रो प्रीवियस रो यूज मन रोज नि सेलेक्ट ओके ना इत अर्थम कदा इप्ड कॉलम चो कॉलम को सेम अंत इप्ड मन रो साइज इंक्रीज कदा अलग कॉलम साइज इंक्रीज चूँ फर एग्जांपल इधर मल्ल क्लोज कॉलम इक्कड कॉलम कदा सेकंड कॉलम लो नेनु कर्सर पेट्टाना प्रेजेंट अन्नी कॉलम्स सेम साइज अब्जर्व चेस्ते अवुना कास्त साइज डिक्रीज चेसुकुंदाम ओके अन्नी कॉलम्स मनकि सेम विड्थ लो उन्नाय कदा इप्पुडु चूडंडि नेनु ई सेकंड कॉलम लो पेट्टानु मल्ली अगेन लेअउट लोकि वेल्लानु लेअउट लोकि वेल्लि प्रापर्टीस लोकि वेल्लानु प्रापर्टीस लोकि वेल्लि इप्पुडु कॉलम सेलेक्ट चेसुकुन्नानु कदा विड्थ ने डिक्रीज चेसुकोवालनुकुंटुन्नानु 3.68 सेंटीमीटर्स उंदि नाकु अंत अवसरं लेदु चूडंडि डिक्रीज चेसुस्तुन्नानु 2 लो पेट्टेसुकुंटानु 2 पेट्टेसानु ओके क्लिक चेसानु चूसारा ऑटोमेटिक गा विड्थ इंदाक मनं एं चेसां हाइट इंक्रीज चेसां अदेंटि रो काबट्टि इप्पुडु सेल कॉलम कदा कॉलम एप्पुडु विड्थ ए कदा कन्सिडर चेस्तां सो विड्थ डिक्रीज गानि इंक्रीज गानि मल्ली नेनु इंक्रीज चेयालनुकुन्नानु अनुकोंडि मल्ली अगेन कर्सर एलागो सेकंड कॉलम लोने उंदि काबट्टि मल्ली लेअउट प्रॉपर्टीज इप्ड कॉलम सेलेक्ट कदा कॉलम दी हाइट आई मीन विड्थ इंक्रीज कदा स्टार्टिंग मन 3.6 अदेसान मल्ल ओके क्लिक ओके क्लिक चूँ मल्ल सेम साइज अला इंक्रीज लेल नारा मल्ल मन शॉर्टकट कदा कर्सर पड़ता ऑटोमेटिक मन साइज इंक्रीज డిక్రీజ్ చేసేసుకుంటాం ఎలా కావాలంటే అలా చూసారా ఎక్కడ పెడితే అక్కడికి వచ్చేస్తుంది ఇలానే చేసుకోవచ్చు ఇలా లేదు ఒక సెట్ అయిన విత్ అయిన కావాలన్నప్పుడు మనం యూస్ చేసేది ఏంటంటే ప్రాపర్టీస్ ఓకేనా నెక్స్ట్ మళ్ళీ ప్రాపర్టీస్ ఇప్పుడు సెల్ అంటే సెల్ అంటే మీకు ఆల్్రెడీ చెప్పాను సెల్ అంటే ఈ కంప్లీట్ బాక్స్ ని సెల్ అంటాం అవునా కదా ఇప్పుడు ప్రెజెంట్ మనం ఏ సెల్ లో ఉన్నాం చూడండి సెకండ్ సెల్ లో అవునా కదా ఇప్పుడు ఈ సెకండ్ సెల్ ని మనం ఎలా అయినా పెట్టుకోవచ్చు చూడండి సెకండ్ సెల్ सेकेंड सेल विड्थ इंक्रीज ऑटोमेटिक इंक्रीज चूसरा अंत मल्ल कॉलम लागे प्रति कंप्लीट अन्नी सेल्स इंक्रीज अला इप्पुडु कर्सर एक्कड़ी पैन टॉप कदा सेल लो टाइप कर्सर टॉप टॉप सेंटर लो चूँ कर्सर सेंटर लोकि
అంటే నేను సెంటర్ లో టైప్ చేయాలనుకుంటే సెంటర్ లో టైప్ చేసుకోవచ్చు మళ్ళీ లేఅవుట్ లోకి వెళ్తాను ఈసారి కర్సర్ నేను డౌన్ లో పెట్టుకోవాలనుకుంటాను ఇక్కడ చూడండి చూసారా బాటమ్ అని ఉంది బాటమ్ సెలెక్ట్ చేసుకున్నాను అనుకోండి ఆటోమేటిక్ గా బాటమ్ కి వచ్చేసింది ఇప్పుడు నేను ఏం టైప్ చేసినా బాటమ్ లోనే టైప్ అవుతుంది అదే లేదు నేను టాప్ లో పెట్టుకోవాలనుకుంటే అప్పుడు నేను మళ్ళీ టాప్ సెలెక్ట్ చేసుకుంటే ఏం టైప్ చేసినా టాప్ లో లేదు మిడిల్ లో టైప్ చేయాలనుకుంటే మిడిల్ లో టైప్ చేసుకోవచ్చు చూసారా స్టూడెంట్స్ అని ఇచ్చాను అనుకోండి మిడిల్ లో వచ్చేసింది సో ఇలా మనం కర్సర్ కూడా చేంజ్ చేసుకోవచ్చు ఒక సెల్ లో కర్సర్ ఎక్కడ ఉండాలి అనేది కూడా మనం ప్రాపర్టీస్ లో సెట్ చేసుకోవచ్చు ఓకేనా నెక్స్ట్ ప్రాపర్టీస్ అయిపోయింది కదా ఇప్పుడు నెక్స్ట్ లేఅవుట్ లో మనం ఏం చూస్తామండి డ్రా డ్రా టేబుల్ ఎరేజర్ ఇవి ఇప్పటి వరకు ఏంటి అంటే మనం ఏం చేసాం ఒక టేబుల్ ని డైరెక్ట్ గా ఇన్సర్ట్ లోకి వెళ్ళాం ఇన్సర్ట్ లో టేబుల్ లో డైరెక్ట్ గా టేబుల్ తీసేసుకున్నాం మనకు నచ్చిన రోస్ కాలమ్స్ సెలెక్ట్ చేసుకుని అవునా జస్ట్ సెకండ్ ఓకేనా అలా కాకుండా మన ఓన్ గా మనం డ్రా చేసుకోవచ్చు టేబుల్ కాకపోతే ఫస్ట్ ఇవన్నీ మనం చూసేసుకున్న తర్వాత డ్రా టేబుల్ కి వద్దాం ఎందుకంటే ఆల్రెడీ మనం తీసుకున్న టేబుల్ కి ఆపరేషన్స్ చేస్తున్నాం కాబట్టి ఫస్ట్ అది కంప్లీట్ చేసేద్దాం ఓకేనా ఓకే ఇది మనం లాస్ట్ లో చెప్పుకుందాం అండి ఇప్పుడు ఫస్ట్ డిలీట్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ ఫస్ట్ రో ఉంది కదా కొంచెం వీటితో పోల్చుకుంటే ఇది పెద్దదిగా ఉంది ఫస్ట్ రో ఇది నేను డిలీట్ చేసేయాలనుకుంటున్నానండి అప్పుడు నేను ఏం చేస్తానంటే సింపుల్ గా మీకు తెలుసు అది ఎలా సెలెక్ట్ చేయాలో సెలెక్ట్ చేశాను లేఅవుట్ లోకి వెళ్ళాను ఇక్కడ డిలీట్ అని చూసారా డిలీట్ దగ్గర ఆప్షన్స్ ఉంటాయి మనకి డిలీట్ డిలీట్ సెల్లా డిలీట్ కాలమ్స్ డిలీట్ రోస్ నేను రోన్ కదా డిలీట్ చేయాలనుకుంటున్నాను డిలీట్ రోస్ అని క్లిక్ చేశానండి చూసారా అది డిలీట్ అయిపోయింది ఇంతకు ముందు మనకి ఫైవ్ రోస్ ఉండేవి కదా ఇప్పుడు ఫోర్ రోస్ వచ్చేసాయి అలా మనం డిలీట్ చేసుకోవచ్చు లేదు నేను మళ్ళీ ఇన్సర్ట్ చేయాలి అనుకుంటున్నాను అప్పుడు నేను ఏం చేస్తాను మళ్ళీ లేఅవుట్ లోకి వెళ్తాను ఇక్కడ చూడండి ఇన్సర్ట్ అని ఉంది కాకపోతే ఇన్సర్ట్ అబోవా బిలోవా అని అడుగుతుంది అంటే ఇప్పుడు మనం ఎక్కడైతే కర్సర్ పెట్టామో చూడండి కాస్త టేబుల్ ని కింద తెచ్చుకుందాం ఓకే ఇప్పుడు చూడండి నేను కర్సర్ ఎక్కడ పెట్టానండి ఫస్ట్ రోలో పెట్టాను అవునా ఇంకా మనకు అర్థం అవ్వాలంటే కొంచెం నెంబర్స్ ఇచ్చుకుందాం టూ ఇప్పుడు ఈ రో ఉంది ఈ రోలో కర్సర్ ఉంది అవునా ఈ రోకి అబౌ లో నాకు ఇంకో రో కావాలి అప్పుడు నేను ఏం చేస్తాను సింపుల్ గా ఇన్సర్ట్ సారీ ఇక్కడ లేఅవుట్ లోకి వెళ్తాను ఇక్కడ ఇన్సర్ట్ అబౌ అని చూసారా ఇన్సర్ట్ అబౌట్ క్లిక్ చేయండి చూసారా ఆటోమేటిక్ గా మనం ఏ రోకి అయితే అబౌ ఇంకొక రో పెట్టుకోవాలనుకుంటున్నామో ఆ రో వచ్చేసింది అవునా అలా కాకుండా బిలో కావాలి అనుకోండి నేను కాస్త ఈ రో సైజ్ ఇంక్రీజ్ చేస్తున్నాను ఇప్పుడు నేను బిలో ఈ రోకి బిలో ఇంకో రో కావాలి అనుకుంటున్నాను అప్పుడు నేను మళ్ళీ లేఅవుట్ లోకి వెళ్తాను ఇక్కడ ఇన్సర్ట్ బిలో అనేది చూసారా ఇన్సర్ట్ బిలో అన్నాను చూసారా ఎందుకు నేను సైజ్ ఇంక్రీజ్ చేశాను అంటే ఇక్కడ మీరు అబ్జర్వ్ చేయాలి మనం ఏదైతే రోని సెలెక్ట్ చేసుకొని ఇన్సర్ట్ అబోవ్ బిలో అంటామో ఆ రోకి ఏ ప్రాపర్టీస్ అయితే ఉన్నాయో అదే ప్రాపర్టీస్ తో కొత్త రో వస్తుంది ఆటోమేటిక్ గా ఇక్కడ రో సైజ్ మనం ఇంక్రీజ్ చేసాం కదా చూసారా ఆ సైజ్ ఏదైతే ఉందో అదే సైజ్ రో వచ్చింది అంటే దాని డూప్లికేట్ ఇక్కడికి వచ్చింది ఇంతకు ముందు మనం ఇన్సర్ట్ అబో అన్నప్పుడు సైజ్ ఇంక్రీజ్ చేయలేదు కదా అందుకు చిన్న సైజ్ వచ్చింది అదే ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను ఇలా తీసుకున్నాను ఇప్పుడు ఈ రో సైజ్ బాగా తగ్గించేస్తాను చూసారా తగ్గించేసాను ఇప్పుడు చూడండి నేను ఇన్సర్ట్ బిలో అంటాను ఇక్కడ కర్సర్ పెట్టి చూసారా అలా చిన్న సైజే వచ్చింది మనకి ఇక్కడ అవునా అంటే ఏంటి అంటే మనం ఇన్సర్ట్ అబోవ్ గానీ బిలో గానీ ఎప్పుడైనా తీసుకుంటున్నాం అంటే ఏ రోని కన్సిడర్ చేస్తున్నామో ఆ రో ప్రాపర్టీస్ ని తీసుకుంటది ఓకేనా అలానే మనం కాలమ్స్ కూడా చేసుకోవచ్చు ఫర్ ఎగ్జాంపుల్ ఈ కాలమ్ సైజ్ నేను తగ్గిస్తానండి ఈ కాలమ్ సైజ్ నేను పూర్తిగా తగ్గించేసాను ఇప్పుడు ఇక్కడ నేను కర్సర్ పెట్టాను అంటే దాని అర్థం ఏంటి ఈ కాలమ్ మొత్తాన్ని నేను కన్సిడర్ చేస్తున్నాను ఇప్పుడు నేను ఇంకా తగ్గిస్తాను ఓకేనా ఇప్పుడు నేను ఇన్సర్ట్ రైట్ లెఫ్ట్ చూద్దాం
నేను ఇన్సర్ట్ రైట్ లో పెట్టుకోవాలనుకుంటున్నాను అంటే ఈ 2 5 అనే కాలమ్ ఉంది కదా ఈ కాలమ్ కి రైట్ లో నాకు ఇంకో కాలమ్ కావాలి సో అప్పుడు నేను అగైన్ మళ్ళీ లేఅవుట్ లోకి వెళ్ళాను చూసారా ఇన్సర్ట్ రైట్ అనుంది రైట్ క్లిక్ చేశాను చూసారా కాలమ్ ఇన్సర్ట్ అయిపోయింది కాలమ్ దగ్గర మాత్రం ప్రాపర్టీస్ మనకు వర్క్ కాలేదు నార్మల్ గానే తీసేస్తుంది అంటే డిఫాల్ట్ గా మనం ఫస్ట్ టేబుల్ సైజ్ ఎంత తీసుకున్నా అంత తీసుకుంది రో దగ్గర మాత్రం ప్రాపర్టీస్ వర్క్ అయ్యే చూసారా అది మీరు అబ్జర్వ్ చేయాలి తర్వాత మనం కావాలంటే కాలమ్ సైజ్ మనకి ఎలా కావాలంటే అలా డిక్రీస్ చేసుకోవచ్చు ఇంక్రీస్ చేసుకోవచ్చు అది మన ఇష్టం ఓకేనా అండ్ ఇప్పుడు లెఫ్ట్ లెఫ్ట్ సైడ్ కూడా నాకు కాలమ్ కావాలనుకుంటే మళ్ళీ నేను ఏ ఏ రో ఏ కాలమ్ కైతే లెఫ్ట్ సైడ్ కావాలనుకుంటున్నానో ఆ కాలమ్ లోనే పెట్టుకుంటాను కర్సర్ ఇప్పుడు ఇక్కడ పెట్టాను కదా లెఫ్ట్ లో అంటే ఇక్కడ రావాలి నాకు కాలమ్ న్యూ కాలమ్ ఓకేనా చూడండి మళ్ళీ అగైన్ లేఅవుట్ లోకి వెళ్ళాను ఇన్సర్ట్ లెఫ్ట్ అన్నాను సార్ ఇన్సర్ట్ లెఫ్ట్ అనగానే లెఫ్ట్ వచ్చేసింది చూసారా సో ఇప్పుడు మనం సైజ్ కావాలంటే ఇంక్రీస్ చేసుకోవచ్చు డిక్రీస్ చేసుకోవచ్చు దీనికి ఇలా ఇలా మనం ఏది కావాలంటే అది చేసుకోవచ్చు ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఈ కాలమ్ ని డిలీట్ చేసేయాలనుకుంటున్నాను అండి ఇప్పుడు నేను ఏం చేస్తాను ఇప్పుడు ఇక్కడ ఇది పెడతాను ఐ మీన్ మీకు ఆల్రెడీ చెప్పాను కదా మనకి కర్సర్ ఎలా వస్తుంది ఇది నేను సెలెక్ట్ చేసుకున్నాను కంప్లీట్ గా సెలెక్ట్ చేసుకున్నానా ఇక్కడ డైరెక్ట్ గా మనకి డిలీట్ వచ్చేస్తుంది ఇందాకలాగా మనం లేఅవుట్ లోకి వెళ్ళి డిలీట్ అయినా చేయొచ్చు ఎప్పుడైతే మనం ఇక్కడ సెలెక్ట్ చేసుకుంటామో కాలమ్ ని ఆటోమేటిక్ గా మనకి డిలీట్ ఆప్షన్ చూపించేస్తుంది ఇక్కడ డిలీట్ వచ్చింది చూడండి డిలీట్ అనగా మనకి మళ్ళీ అడుగుతుంది డిలీట్ రో ఆ డిలీట్ సెల్ కాలమ్ ఆ డిలీట్ టేబుల్ అని ఇప్పుడు మనం ఏం డిలీట్ చేయాలనుకుంటున్నాం 2 5 ఉన్న కాలమ్ కదా డిలీట్ చేయాలనుకుంటున్నాం సో కాలమ్స్ అనండి చూడండి ఆటోమేటిక్ అది డిలీట్ అయింది మళ్ళీ నేను ఇది డిలీట్ చేయాలనుకుంటున్నాను సో ఇది నేను మళ్ళీ సెలెక్ట్ చేసుకుంటాను చూడండి జస్ట్ మినిట్ ఇప్పుడు నేను ఇది డిలీట్ చేయాలనుకున్నాను సో ఇది నేను సెలెక్ట్ చేశాను ఈ రోని మళ్ళీ అగైన్ నేను లేఅవుట్ లోకి వెళ్ళాను డిలీట్ లోకి వెళ్ళాను డిలీట్ రోస్ కదా ఇప్పుడు డిలీట్ రో అన్నాను లేదండి కంప్లీట్ డిలీట్ టేబుల్ డిలీట్ చేశాననుకోండి అప్పుడు సింపుల్ గా నేను ఏదో ఒక దగ్గర కర్సర్ పెట్టేయండి ప్రాబ్లం లేదు లేఅవుట్ లోకి వెళ్ళండి డిలీట్ అని అనండి డిలీట్ టేబుల్ చూసారా టేబుల్ అంతా డిలీట్ అయిపోయింది అలా అయినా డిలీట్ చేసుకోవచ్చు లేదు అంటారా డైరెక్ట్ గా అయినా డిలీట్ చేసుకోవచ్చు నేను ఇప్పుడు ఈ టేబుల్ ని తీసేసుకున్నాను ఫాస్ట్ గా తీసేసుకున్నానా సైజ్ ఇంక్రీస్ చేసేసాను సైజ్ ఇంక్రీస్ చేసాను ఇప్పుడు ఇక్కడ చూసారా ప్లస్ మార్క్ ఉంది కదా ప్లస్ మార్క్ దగ్గర క్లిక్ చేశాను వెంటనే మనకి మళ్ళీ హైలైట్ అయింది డిలీట్ అని అలా అయినా డిలీట్ చేసేయచ్చు లేఅవుట్ అంతా వెళ్ళాల్సిన అవసరం లేదు మనకి అక్కడ ఆటోమేటిక్ గా టేబుల్ ఆప్షన్స్ అనేవి వచ్చేస్తాయి హైలైట్ ఓకేనా అలా మనం టేబుల్ ని డిలీట్ డైరెక్ట్ గా చేసుకోవచ్చు కంప్లీట్ గా చేసుకోవచ్చు అలా కాకుండా సింపుల్ గా మనం డిలీట్ ఆప్షన్ వరకు వెళ్లకుండా ఇలా సింపుల్ గా ఈ టేబుల్ మొత్తం సెలెక్ట్ చేసేసి బ్యాక్ స్పేస్ క్లిక్ చేసినా గానీ డిలీట్ అయిపోతుంది మన కీబోర్డ్ లో బ్యాక్ స్పేస్ ఉంటుంది కదా టేబుల్ మొత్తం సెలెక్ట్ చేసి కీబోర్డ్ లో బ్యాక్ స్పేస్ క్లిక్ చేసినా గానీ టేబుల్ అంతా డిలీట్ అయిపోతుంది ఓకేనా మళ్ళీ నేను ఇంకో టేబుల్ తీసుకుంటున్నానండి ఎందుకంటే ఇంకా మనం చాలా ఆపరేషన్స్ చేసాం కదా అలా చేసేద్దాం ఫాస్ట్ గా ఓకే టేబుల్ సైజ్ ఇంక్రీస్ చేస్తాను ఇప్పుడు లేఅవుట్ లోకి వెళ్ళాను ఓకే ఇప్పుడు వరకు మనం ఏం చూసామండి ఎలా ఇన్సర్ట్ చేయాలి ఎలా డిలీట్ చేయాలి రైట్ లో పెట్టుకోవాలా లెఫ్ట్ పెట్టుకోవాలా టాప్ లో పెట్టుకోవాలా బాటమ్ లో పెట్టుకోవాలా అన్ని కూడా మనం రోస్ పెట్టాలి కాలమ్స్ ఎలా ఇన్సర్ట్ చేయాలి అన్ని చూసాం ఇప్పుడు మనం ఇక్కడికి వచ్చేసరికి స్ప్లిట్ సెల్స్ స్ప్లిట్ టేబుల్ మెర్జ్ సెల్స్ అని చూసారా ఇది కూడా చాలా ఇంపార్టెంట్ ఎందుకంటే ఇప్పుడు చూడండి నార్మల్ గా మన టేబుల్ ఎలా ఉంది కాస్త కింద తీసుకుందాం ఇంకోటి ఏంటంటే మీరు ఇక్కడ అబ్జర్వ్ చేస్తే మీరు ఇక్కడ టేబుల్ దగ్గరికి వెళ్ళగానే ఇక్కడ మీకు రౌండ్ కలర్ లో ప్లస్ సింబల్ వస్తుందండి అది కూడా ఇన్సర్టే మీరు అక్కడ క్లిక్ చేయగానే ఇన్సర్ట్ అయిపోద్ది ఒక రో చూసారా ఒక రో ఇన్సర్ట్ అయిపోయింది అలా ఎన్ని రోస్ అయినా ఇన్సర్ట్ చేసుకోవచ్చు చూడండి ఎన్ని రోస్ అయినా ఇన్సర్ట్ చేసుకోవచ్చు ఓకేనా లేదు అంటే డిలీట్ చేసేద్దాం ఓకే ఇప్పుడు చూడండి ఇప్పుడు నేను ఇక్కడ కర్సర్ పెట్టానండి సమ్ టైమ్స్ మనం ఈ రెండు కలిపి ఒక హెడ్డింగ్ ఇవ్వాల్సి వస్తుంది అంటే ఈ కాలమ్ కి ఈ కాలమ్ కి వాల్యూస్ ఇక్కడ ఇచ్చాం అనుకోండి ఇక్కడ ఫర్ ఎగ్జాంపుల్ 1 2 అని ఇచ్చాను మళ్ళీ 3 అని ఇచ్చాను 4 అని ఇచ్చాను మళ్ళీ 5 అని ఇచ్చాను ఇక్కడ 6 అని ఇచ్చాను ఏదో సమ్ వాల్యూస్ ఇచ్చాను ఈ వాల్యూస్ కి కామన్ గా ఇక్కడ హెడ్డింగ్ నాకు రావాలి అప్పుడు మామూలుగా హెడ్డింగ్ అయితే నేను ఇక్కడే హెడ్డింగ్ పెట్టగలను కదా లేదంటే వేరేగా ఇక్కడ హెడ్డింగ్ పెట్టగలను కానీ రెండింటికి కామన్ గా నేను హెడ్డింగ్ పెట్టాలి అనుకుంటున్నాను అప్పుడు నేను ఏం చేస్తానంటే సెల్స్ ని మెర్జ్ చేస్తానండి ఎలా మెర్జ్ చేస్తానంటే ఫస్ట్
షిఫ్ట్ పట్టుకొని రైట్ యారో క్లిక్ చేస్తే మనకి ఎన్ని సెల్స్ కావాలంటే అన్ని సెలెక్ట్ అవుతాయి. నాకు రెండు సెల్స్ ఏ కదా సెలెక్ట్ అవ్వాలి, సో నేను అక్కడ వరకే రైట్ యారో క్లిక్ చేశాను, సెలెక్ట్ చేసేసాను. ఇప్పుడు చూడండి లేఅవుట్ లోకి వెళ్తే మీరు ఇంతకు ముందు అబ్జర్వ్ చేస్తే మనకి మెర్జ్ సెల్స్ హైలైట్ అవ్వలేదు. చూడండి నేను ఇక్కడ సెలెక్షన్ తీసేస్తాను. ఇప్పుడు వెళ్ళండి లేఅవుట్ లోకి, జస్ట్ మినిట్. ఇప్పుడు లేఅవుట్ లోకి వెళ్ళండి, మెర్జ్ సెల్స్ హైలైట్ అయిందా, అవ్వలేదు చూసారా. అది నేను సెలెక్ట్ చేయాలి, ఇక్కడ షిఫ్ట్ పట్టుకొని రైట్ యారో క్లిక్ చేశాను. ఇప్పుడు లేఅవుట్ లోకి వెళ్ళాను, మెర్జ్ సెల్స్ వచ్చింది చూసారా. నేను మెర్జ్ సెల్స్ క్లిక్ చేయగానే చూసారా మెర్జ్ అయిపోయింది. అంటే ఏంటి, ఆ రెండు సెల్స్ కలిపి సింగిల్ సెల్ అయింది. ఇప్పుడు నేను హెడ్డింగ్ టైప్ చేసుకోవచ్చు రెండింటికి కామన్ గా ఇక్కడ, అవునా కాదా. సో అలా నేను సెల్స్ ని మెర్జ్ చేసుకోవచ్చు. ఈవెన్ టూ సెల్స్ ఇప్పుడు నేను మెర్జ్ చేశాను, టూ సెల్స్ కాకుండా ఫోర్ సెల్స్ కూడా మెర్జ్ చేసుకోవచ్చు. చూడండి ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ షిఫ్ట్ పట్టుకొని ఇది సెలెక్ట్ చేశాను, ఎందుకు వచ్చాను ఈ ఫోర్ సెలెక్ట్ చేశాను. ఇప్పుడు నేను మెర్జ్ అంటాను, మళ్ళీ లేఅవుట్ లోకి వెళ్ళాను, మెర్జ్ సెల్స్ అన్నాను. చూడండి ఇప్పుడు కంప్లీట్ గా ఫోర్ సెల్స్ కలిపి నేను సింగిల్ సెల్ గా పెట్టేశాను. ఇలా కూడా మనం మెర్జ్ చేసుకోవచ్చు, లేదు కంప్లీట్ రోన్ కూడా మెర్జ్ చేసుకోవచ్చు. చూడండి కంప్లీట్ రోన్ సెలెక్ట్ చేస్తున్నాను, కంప్లీట్ రోన్ సెలెక్ట్ చేసి లేఅవుట్ లోకి వెళ్ళాను, మెర్జ్ సెల్స్ అని క్లిక్ చేశాను. చూసారా మెర్జ్ సెల్స్ అనగానే మనకి కంప్లీట్ మెర్జ్ అయిపోయింది, రో అంతా మెర్జ్ అయిపోయిందా. సో అలా మనం మెర్జ్ చేసుకోవచ్చు. ఇప్పుడు ఈ సెల్ ని నేను మెర్జ్ చేసాను కదా, కంప్లీట్ ఫోర్ సెల్స్ ని కలిపి సింగిల్ సెల్ గా మెర్జ్ చేస్తాను. దీన్ని మళ్ళీ నేను నాకు కావాల్సినట్టుగా స్ప్లిట్ చేసుకోవచ్చండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ కర్సర్ పెట్టాను, ఐ మీన్ పాయింటర్ పెట్టేశాను, మళ్ళీ లేఅవుట్ లోకి వెళ్ళాను. ఇప్పుడు ఇక్కడ స్ప్లిట్ సెల్స్ అని ఉంది చూడండి, స్ప్లిట్ సెల్స్ మీద క్లిక్ చేయగానే నాకు ఇక్కడ అడుగుతుంది, అంటే ఇక్కడ ఎన్ని పార్ట్స్ గా డివైడ్ చేయాలి, స్ప్లిట్ చేయాలి అని అడుగుతుంది. అప్పుడు నేను ఏం చేస్తాను, ఇక్కడ నాకు ఏం కావాలి, కాలమ్స్ కావాలనుకోండి. మీకు ఆల్రెడీ చెప్పాను వెర్టికల్ లైన్స్ ఎప్పుడు కూడా కాలమ్స్ కింద తీసుకుంటాం, హారిజాంటల్ లైన్స్ ఎప్పుడు కూడా రోస్ తీసుకుంటాం. నాకు టూ రోస్ కావాలి, అంటే హారిజాంటల్ లైన్స్ ఎన్ని కావాలి, వన్, ఒకటి సరిపోతుంది. ఓకే వెర్టికల్ లైన్స్, నాకు కాలమ్స్ ఎన్ని కావాలంటే వన్ టూ త్రీ ఫోర్ కాలమ్స్ కావాలి. సో నేను ఇక్కడ త్రీ పెట్టుకుంటాను, ఓకే అన్నాను. చూడండి స్ప్లిట్ అయిపోయిందా, అంటే త్రీ కాలమ్స్ వచ్చాయి, సింగిల్ రో వచ్చేసింది. అదే డబుల్ రో కావాలనుకోండి మళ్ళీ మనం అంతే. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఉంది కదా, ఇప్పుడు నేను ఇక్కడ స్ప్లిట్ చేసుకుంటాను, ఆల్రెడీ ఇది మెర్జ్ చేస్తాను కాబట్టి మళ్ళీ దీన్ని స్ప్లిట్ చేసుకోవచ్చు. లేఅవుట్ లోకి వెళ్ళాను, మళ్ళీ స్ప్లిట్ సెల్స్ లోకి వెళ్ళాను, స్ప్లిట్ సెల్స్ లోకి వెళ్ళి ఇప్పుడు దీన్ని ఎన్ని విధాలుగా స్ప్లిట్ చేయాలి అనేసి నేను చెప్పుకోవచ్చు. చూడండి ఫర్ ఎగ్జాంపుల్ నా కాలమ్స్ ఫోర్ పెట్టాను, సింగిల్ రోయే ఉండాలి. ఓకే చూసారా మళ్ళీ వచ్చేసాయి అవి ఫోర్ కాలమ్స్, అడ్జస్ట్ అయిపోయాయి అనమాట ఆటోమేటిక్ గా. ఓకేనా, అదే త్రీ కాలమ్స్ పెట్టారనుకోండి త్రీ లైన్స్ వస్తాయి. సో అలా మనం స్ప్లిట్ చేసుకోవచ్చు, మెర్జ్ చేసుకోవచ్చు, ఎలా కావాలంటే అలా మనం చేంజ్ చేసుకోవచ్చు. ఓకేనా, నెక్స్ట్ మళ్ళీ నేను సెలెక్ట్ చేసుకున్నాను, లేఅవుట్ లోకి వెళ్ళాను. ఇప్పుడు ఇక్కడ చూడండి స్ప్లిట్ టేబుల్ అని వచ్చింది. స్ప్లిట్ టేబుల్ అంటే ఏంటంటే ఇప్పుడు ఈ టేబుల్ సింగిల్ టేబుల్ కదండి, దీన్ని నేను టూ పార్ట్స్ చేసేయచ్చు. అది ఎలాగో చూద్దాం. ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ కర్సర్ పెట్టానండి, ఓకేనా, కర్సర్ ఇక్కడ పెట్టి ఇప్పుడు నేను ఏం చేస్తాను లేఅవుట్ లోకి వెళ్ళి స్ప్లిట్ టేబుల్ అన్నాను. చూడండి ఆటోమేటిక్ గా టేబుల్ స్ప్లిట్ అయిపోయింది, కానీ టేబుల్ మీద టేబుల్ ఉంది అందుకే మనకు కనిపించట్లేదు. ఫర్ ఎగ్జాంపుల్ ఈ టేబుల్ నేను పైకి తీసుకొచ్చాను అనుకోండి, చూసారా ఇక్కడ మనకి టూ టేబుల్స్ కనిపిస్తున్నాయి, అంటే టేబుల్ ఆటోమేటిక్ గా స్ప్లిట్ అయిపోయింది. ఇది ఒక టేబుల్ అయిపోయింది, ఇది ఒక టేబుల్ అయిపోయింది, అవునా కాదా. చూసారా స్ప్లిట్ అయిపోయింది టేబుల్, ఇది ఒక టేబుల్ అయిపోయింది, ఇది ఒక టేబుల్ అయిపోయింది. ఇప్పుడు ఈ టేబుల్ ని వేరేగా తీసుకోవచ్చు, ఈ టేబుల్ ని మనం వేరేగా తీసుకోవచ్చు, ఓకేనా. లేదు మళ్ళీ మనం జాయిన్ చేసేయాలంటే మళ్ళీ బ్యాక్ వెళ్ళిపోవడమే, కంట్రోల్ జెడ్ కొట్టేస్తే టేబుల్ మనకి యాజ్ ఇట్ ఇస్ గా వచ్చేస్తుంది. అలా మనం ఒక టేబుల్ ని టూ పార్ట్స్ గా స్ప్లిట్ చేసుకోవచ్చు, ఓకేనా. అది స్ప్లిట్ టేబుల్, స్ప్లిట్ సెల్స్, మెర్జ్ సెల్స్ అండి, ఓకేనా. ఓకే ఇప్పుడు చూడండి, ఇప్పుడు నేను ఇక్కడ ఏదైనా టైప్ చేయాలనుకుంటున్నాను అండి, మామూలుగా టైప్ చేసి చూద్దాం. ఫర్ ఎగ్జాంపుల్ APSSEC క్లాసెస్ ఫర్ స్టూడెంట్స్, ఓకే. APSSTC క్లాసెస్ ఫర్ స్టూడెంట్స్ అని నేను టైప్ చేశానే కానీ అది ఎలా వచ్చింది, నార్మల్ గా లైన్ గా రాలేదు నాకు కావాల్సినట్టుగా. ఎలా వచ్చేసింది,
ఇక్కడ స్పేస్ అయిపోగానే అది ఇంకొక వర్డ్ కిందకి వచ్చేస్తుంది. అలా కాకుండా నాకు కంప్లీట్ గా ఒకే లైన్ లో రావాలి అన్నప్పుడు నేను ఏం చేస్తానంటే ఇక్కడ లేఅవుట్ లోకి వెళ్ళి ఇక్కడ చూసారా ఆటో ఫిట్ అని ఉంది. ఆటో ఫిట్ లోకి వెళ్ళి ఆటో ఫిట్ కంటెంట్స్ అన్నారండి. ఆటో ఫిట్ కంటెంట్స్ అనగానే ఏంటి, ఏమైంది, ఆటోమేటిక్ గా అది మనకి ఆటో ఫిట్ అయిపోయింది. అంటే చూడండి ఇక్కడ కంటెంట్స్ లేర్ కాబట్టి స్పేస్ ఎంత ఉందో అంత తీసేస్తుంది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను సైజ్ ఇంక్రీజ్ చేస్తున్నాను అనుకోండి, చూసారా ఇప్పుడు నేను ఇది డిక్రీజ్ చేసుకుంటున్నాను. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను చూడండి ఇప్పుడు నేను ఇక్కడ టైప్ చేస్తాను ఆటో ఫిట్ కంటెంట్స్ అంటే ఏంటి, ప్రొవైడెడ్ బై ఏపీఎస్ఎస్సిసి అన్నారు. మళ్ళీ ఆటో ఫిట్ కంటెంట్స్ అంటారు చూడండి, అంటే అక్కడ ఫిట్ అయిపోవాలి నాకు కిందకి మరి కనిపించకూడదు అన్నప్పుడు నేను అలా యూజ్ చేస్తాను. అగైన్ ఆటో ఫిట్ కంటెంట్స్ అన్నాను చూడండి, ఆటో ఫిట్ కంటెంట్స్ అయిపోయింది. అలా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడికి ఇక్కడ నేను టైప్ చేయాలనుకుంటున్నాను. ఇప్పుడు నేను మళ్ళీ లేఅవుట్లోకి వెళ్ళి అక్కడ కర్సర్ పెట్టేసుకుని ఆటో ఫిట్ కంటెంట్స్ అంటాను. ఆటో ఫిట్ కంటెంట్స్ అని ఇచ్చినప్పుడు నేను ఇప్పుడు టైప్ చేస్తున్నాను అనుకోండి చూడండి, మళ్ళీ ఏపీఎస్ఎస్సిసి కంటెంట్స్ అని ఇచ్చాను. ఏపీఎస్ఎస్సిసి కంటెంట్స్ అనేది సంథింగ్ ఇచ్చాను. చూసేస్తున్న కొద్ది లైన్ జరిగిపోతుంది కానీ డౌన్ కు రావట్లేదు. అలా నేను ఎంత టైప్ చేసినా గానీ ఆ సైడ్ కే వెళ్తుంది. అంటే ఇప్పుడు మనకి ఇక్కడ మార్జిన్ దాటిపోయింది కాబట్టి సైడ్కి వచ్చింది. ఓకేనా, అలా మనం ఆటో ఫిట్ కంటెంట్స్ ఇచ్చుకోవచ్చు. లేదు అంటారా, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇది ఉంది ఆటో ఫిట్ కంటెంట్స్ ఇచ్చాను కదా. అలా కాకుండా నేను ఇప్పుడు ఇది ఆటో ఫిట్ కాలమ్ విత్ ఫిక్స్డ్ కాలమ్ విత్ అన్నాను. ఫిక్స్డ్ కాలమ్ విత్ అంటే చూడండి ఇప్పుడు నేను కాలమ్ విత్ ఫిక్స్ చేసుకోవచ్చు. నేను ఫిక్స్ చేస్తున్న కొద్ది ఇది మారిపోతుంటుంది. ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ కర్సర్ పెట్టాను, ఓకేనా, కర్సర్ పెట్టేసి కాలమ్ విత్ చూడండి డిక్రీజ్ చేస్తుంటే ఆటోమేటిక్ గా కాలమ్ విత్ తో పాటు టెక్స్ట్ మారిపోతుంది. అలా కూడా నేను పెట్టుకోవచ్చు. ఓకేనా, అలా ఫిక్స్డ్ కాలమ్ విత్ పెట్టుకోవచ్చు, ఆటో ఫిట్ కంటెంట్ పెట్టుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ నేను ఇది ఆటో ఫిట్ టు విండో అని పెట్టాను అనుకోండి, ఈ విండో సైజ్ అంతా అయిపోతుంది చూడండి. ఆటో ఫిట్ టు విండో అన్నాను అనుకోండి, విండో అంటే ఈ విండోకి కరెక్ట్ గా వచ్చేస్తుంది టేబుల్. ప్రెసెంట్ విండో కరెక్ట్ గానే ఉంది కాబట్టి మనకి చేంజ్ తెలియట్లేదు. అదే సైజ్ డిక్రీజ్ చేశాను అనుకోండి, ఇప్పుడు చూద్దాం ఆటో ఫిట్ టు విండో. చూసారా విండో కరెక్ట్ సైజ్ అయిపోయింది. అలా మనం ఆటో ఫిట్ టు విండో పెట్టుకోవచ్చు, కాలం తగ్గట్టుగా సైజ్ మార్చుకోవచ్చు. లేదు మనం ఎంత టైప్ చేసినా కాలం సైజ్ పెరగాలి కానీ అది కిందకు రాకూడదు అనుకుంటే ఆటో ఫిట్ కంటెంట్స్ అనేది మనం సెట్ చేసుకోవచ్చు. ఇందాక మనం హైట్ విడ్త్ ఇంక్రీజ్ చేస్తాం కదా, అది ఆ ప్రాపర్టీస్ లో కాకుండా ఇక్కడ డైరెక్ట్ గా మనం ఇంక్రీజ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ ఈ ఫస్ట్ సెల్ ఉంది, ఈ రో హైట్ నేను ఇంక్రీజ్ చేయాలనుకున్నాను. ఇక్కడ చూడండి హైట్ నేను ఇంక్రీజ్ చేస్తుంటే రో హైట్ ఇంక్రీజ్ అయిపోతుంది. అలా అయినా ఇంక్రీజ్ చేసుకోవచ్చు. మళ్ళీ డిక్రీజ్ చేశాను అనుకోండి డిక్రీజ్ అయిపోతుంది. అదే విత్ ఇంక్రీజ్ చేశాను అనుకోండి విత్ ఇంక్రీజ్ అవుతుంది. చూడండి డిక్రీజ్ చేస్తే డిక్రీజ్ అయిపోతుంది, విత్ ఇంక్రీజ్ చేస్తే ఇంక్రీజ్ అవుతుంది. అలా అంటే మనం సైజ్ ని ఇంక్రీజ్ ఆర్ డిక్రీజ్ చేసుకోవచ్చు. ఇప్పుడు టేబుల్ మనం డిఫరెంట్ డిఫరెంట్ ఫార్మేట్స్ మార్చేసాం కాబట్టి అది కన్ఫ్యూజ్ అవుతుంది. అదే నార్మల్ టేబుల్ తీసుకున్నాం అనుకోండి ఆటోమేటిక్ విత్ కూడా మనకి ఇంక్రీజ్ అయిపోతుంది. ఓకేనా, ఇప్పుడు ఈ టేబుల్ నేను డిలీట్ చేసేస్తాను. ఇప్పుడు మళ్ళీ అగైన్ ఓ నార్మల్ టేబుల్ తీసుకున్నాం. ఓకే, ఈ టేబుల్ నేను తీసుకున్నాను, అగైన్ లేఅవుట్ లోకి వెళ్ళాను. ఇక్కడ డిస్ట్రిబ్యూట్ కాలమ్స్ అండ్ రోస్ అని ఉంది చూసారా, అదేంటో ఒకసారి చూద్దాం. ఫర్ ఎగ్జాంపుల్ నేను ఇక్కడ ఈ సైజ్ నిలబెట్టి డిక్రీజ్ చేస్తాను. దీన్ని ఇక్కడ పెట్టుకున్నాను, దీన్ని ఇంత సైజ్ లో పెట్టాను, దీన్ని ఈ సైజ్ లో పెట్టాను. ఇప్పుడు కాలమ్స్ చూస్తే మీరు అబ్జర్వ్ చేస్తే కాలమ్స్ ఈ సైజెస్ ఎలా ఉన్నాయండి, ఒకటి కొంచెం విత్ ఎక్కువ ఉంటే ఒకటి విత్ తక్కువ ఉంది, అవునా. ఇప్పుడు నేను ఏం చేస్తానంటే ఈచ్ అండ్ ఎవ్రీ కాలమ్ ఈ రో కూడా మార్చదు. ఈ రో సైజ్ ఎంత ఉంది, ఈ రో సైజ్ చూస్తే ఇంకాస్త పెద్దది, కొంచెం కన్ఫ్యూజింగ్ గా ఉంది, అవునా కాదా. సో ఇప్పుడు మనం ఏం చేయాలంటే ప్రతి రో ప్రతి కాలమ్ అన్ని సరిసమానంగా సెట్ అయిపోవాలి. ఫర్ ఎగ్జాంపుల్ ఇక్కడ డీఫాల్ట్ ఈ రో సైజ్ ని తీసేసుకోవాలి, డీఫాల్ట్ ఈ కాలమ్ సైజ్ అన్నిటికీ వచ్చేయాలి. ఇలా మనం సైజెస్ అన్ని ఇంక్రీజ్ చేసుకుంటూ డిక్రీజ్ చేసుకుంటూ ఉంటే ఉండాలంటే టైం వేస్ట్ కదా. అప్పుడు నేను ఏం చేస్తానంటే సింపుల్ గా లేఅవుట్ లోకి వెళ్ళి డిస్ట్రిబ్యూట్ రోస్ అంటారు. ఫస్ట్ రోస్ అనగానే చూడండి రోస్ అన్ని సేమ్ సైజ్ లోకి వచ్చేసాయి, అవునా. కానీ ఇప్పుడు కాలమ్స్ మారలేదు కదా, కాలమ్స్ మాత్రం డిఫరెంట్ డిఫరెంట్ విత్ లో ఉన్నాయి.
अगेन डिस्ट्रिब्यूट कॉलम्स अंटार चूडंडी कॉलम्स अन्नी ओके साइज लोकी वच्चेसे अला मन फिट अंत टेबल फिट यूज ऑप्शन डिस्ट्रिब्यूट रोज डिस्ट्रिब्यूट कॉलम्स ओके ना रेप क्लास मन अलाइनमेंट ऑलरेडी टाइम फ्यू मिनट्स चार्ट एनेबल निमिषम ఏమండి ఫీడ్బ్యాక్ అయిపోగానే అందరు జంపింగ్ జంపింగ్ జపాంగ్ అనుకొని వెళ్ళిపోతున్నారు ఇంకా ఎవరికి పండుగ సరదా తీరినట్లేదు సరే ఓకే ఈరోజు క్లాస్ అర్థమైంది కదా అందరికి సెల్ అంటే బాక్స్ అమ్మా ఇంకేం లేదు ओके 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 रेप मैं अलाइनमेंट्स इनसेट टाइम पड़ता इट परस्थित इनसेट मन की रेपला चूस्ता टेबल फास्ट अच्छे पिक्चर्स शेप्स इंका चला उन्नाई व्हाट्सएप ग्रूप अंदमन इनफॉरमेशन उड़ता रिकॉर्डिंग्स पीडीएफ्स डोंट वरी ओके ओके लेफ्ट यू कैन लेफ्ट एंड अटेंड अदर क्लास ओके थैंक यू गाइस थैंक यू वन एंड ऑल थैंक्स फॉर योर पेशेंस नेनु क्लास एंड चेस्तानु ई रोज की बाय